อยู่ภูเขา บ่นอนอยู่นี่ เอ้า คือบ่มีเสียงบัดนี่ มันบ่เปิดติ เปิดแหน่ ไป ผู้ใดเปิดเป็น แต่ว่าอัน มื้ออื่นจักโมง เขาเจ้าบัตรเชิญเฮา พรุ่งนี้จักโมง จังซี่แหล้ว ไปมื้ออื่นจักโมง เวนเฮาหั่น ตอนบ่าย 3 ค่ะ เออ บ่าย 3 ใช่ค่ะ ตาชินกับหมู่นี่ล่ะไป อาจารย์นนท์เป็นหัวหน้าหมู่ ไปงานหลวงปู่ทูล แต่ว่าบ่ายโมงนั่นคือระฆังดังแล้วค่ะ ต้องไปเตรียมก่อนนะคะ ไปเที่ยง ก็ไปแต่เที่ยงนั่นแหละ กูบ่ไปดอกบ่าย 3 นั่นน่ะ เออ มันเป็นเวลาเขาเจ้าเผา ก็ไปก่อนตั๊ว กูบ่ได้แม่นโง่คือมึงเด้ อีห่านี่ ตาสินกลับมาก็เอารถมาฮับ ไปสองคันก็พอ ถ้ามันล้นรถก็จะบ่ต้องไป รถบัสสองคัน คันน้อยคันใหญ่ มันต้องออกอ้อมพุ้นเด้เนาะ มันไปนี่บ่ได้เด้ มันบ่วิด พุ้นอ้อมออกไปทางพุ้น เข้าทางตรง พระเฮาก็ไป ผู้ใดนั่นก็ไป อาจารย์นนท์ล่ะเป็นหัวหน้าหมู่ ผู้ใดบอกเพิ่นไปภาวนาอยู่หั่นดู ไปแต่เที่ยงไปแล้วเนาะ เบิดบ่เนาะ รถสองคัน บ่เบิดเด้นี่ เอาไปสองคันก็พอ เอาแค่เต็มรถสองคันนั่นแหละเนาะ นั่นแหละ เก็บภาพบ่ครับ สองคัน เก็บภาพสองคัน เออ พวกนั้นแล้วแต่เขาโลด ย่างไปโลด แล้วแต่เขาโลดพวกนั้น มันเขาเว้าดูอะ เดี๋ยวก็จังซี่ล่ะ พวกเฮามีหยังก็รวมกันคือเก่านั่นแหละ มันบ่ไปเอง ก็ให้ผู้อื่นไปแทนเราเนาะ ขี้คร้าน เบิดคำสิเว้าโลดแล้วมื้อนี้เนาะ ตาสิน เป็นหยังคือบ่ไป ขี้คร้านว่าซั่น แล้วเลย มันจั่งบ่มีคำอธิบายอีกเนาะ ตาจุ้ย อาจารย์นนท์ไป ผู้ใดอันเคยไปภาวนาอยู่หั่นดูๆ อาจารย์นนท์ลาวพาหมู่ไปภาวนาอยู่หั่นดีๆ เลย นั่นแหละ กับหมู่พวกนี่แหละ ไปเต็มรถสองคันพอ เฮ็ดไปเรื่อยละ อิหยังก็ดีสั่งสมเอา ตราบใดที่พวกเฮายังบ่ทันได้พ้นออกจากตัณหา คือความอยาก พวกเฮาก็เวียนว่ายตายเกิดอยู่นี่แหละ กิเลสวัฏ กรรมวัฏ หมู่นี้ แล้วก็วิบากวัฏนี่ วัฏสาม วัฏสาม มีอาการ 12 คือปัจจัยาการนั่นเอง ที่พระพุทธเจ้าเฮาตรัสรู้ ตรัสรู้ความจริง เพราะสิ่งนี้มี สิ่งนี้จึงมี มีหยัง มีกิเลสวัฏเป็นเครื่องล่ออยู่ในจิตใจของเฮาเอง อยู่ในความอยาก อยากได้ อยากดี อยากมี อยากเป็น เอิ้นกิเลสวัฏ หัวหน้าของกิเลสวัฏคือราคะ ราคะ ความยินดีพอใจในรูป พอใจในรูป พอใจในรส พอใจในกลิ่น พอใจในเสียง พอใจในสัมผัส กระทบรู้สึก นี่คือความยินดีพอใจ นี่แหละเอิ้นว่ากิเลสวัฏ พอใจในรูปลักษณะท่าทางของบุคคล สัตว์ และสิ่งของ พอใจในรส รส ที่มันมีความอิ่มเอิบเข้าไปในฮอดหัวใจมัน แต่ว่าล่ะ คำว่ารสบ่แม่นแต่รสชาติอาหารเด้ เฮาจะคิดตื้นๆ แค่รสชาติอาหารเด้ รสแห่งความสัมผัสทางกาย เห็นบ่นี่ อาหารก็สัมผัสทางกายตัวลิ้น เห็นบ่ รสแห่งความสัมผัสทางผิวหนัง เนี่ย ทางร่างกายเรือนร่างซึ่งกันและกัน นี่ อันนั้นรูป รส พอใจนี่กลิ่น มันบ่แม่นแค่ว่ากลิ่นหอมดอกไม้หยังเด้ กลิ่นแห่งกามนั่นแหละ รู้จักบ่ กลิ่นคาวกามโลกีย์ เข้าใจบ่นี่ มันบ่แม่นแค่นั้นเด้อ มันลึกล้ำแฮงเด้ พอใจในเสียง เสียงบ่แม่นแค่ว่าเสียงไพเราะเพราะพริ้งแบบนั้นเด้ เสียงยกยอ เสียงยกย่อง เสียงสรรเสริญ แม่นบ่ล่ะ แม่นแค่นั้นเด้ นี่แหละ รูป รส กลิ่น เสียง กระทบสัมผัส ความสัมผัสทางเรือนร่างซึ่งกันและกันมื้อนี้ หรือบ่แม่นแต่สัมผัสซึ่งหญิงซึ่งชายเด้ ผู้ชายเหมือนกันก็มีสัมผัสแบบนั้นคือกัน แม่นบ่ล่ะ แต่สัมผัสทางเสื้อผ้าอาภรณ์ เครื่องนุ่งห่มที่อยู่ต่างๆ เครื่องนุ่งเครื่องนอนหมู่นี้ นี่แหละ เลยเอิ้นว่ากิเลสวัฏที่พวกเฮาดิ้นรนกันอยู่นี่ ความอยาก กิเลสวัฏ บัดนี้ก็กรรมวัฏ แปลว่าการกระทำเด้ บัดนี้ อันเกิดจากจิตเจตนา ความอยากได้ ถ้ามันมีราคะ หมายถึงรูป รส กลิ่น เสียง ฝังไว้ในความปรารถนาอยู่แล้ว ในหัวใจเฮาเอง ในความพอใจ ในความรู้สึกของเฮาเองอยู่แล้ว ความคิดสิเกิดขึ้น แล้วก็ดิ้นรนแสวงหา เอิ้นว่ากรรมวัฏ กรรมคือการกระทำ อาศัยจิตเจตนาก่อนเป็นต้นเหตุผลกรรม ต้นเหตุแห่งกรรมเลย ต้นเหตุแห่งกรรมก็สิมีการกระทำบัดนี้ พอใจในบุคคลผู้นี้ ว่าแนวเข้าใจง่าย ผู้สาวผู้บ่าว ผู้หญิงผู้ชาย แต่มันพอใจกัน เห็นบ่ล่ะ โทรหากันอยู่บ่เลิก แต่กี้บ่มีโทรศัพท์ รุ่นเก่า รุ่นตาสินนี่ ย่างเอา ตากฝนส่องเซาะส่องเซาะไปเนาะ ตาสิน แม่นบ่ล่ะ อยากมักคิดฮอดเขา นั่นแหละกรรม กรรมวัฏ คือการกระทำเด้อ เพราะว่าเจ้าสิไปแสวงหาเพื่อให้เจ้าได้มา ข้ามเกาะถนนไปล่ะ บัดนั้นสิเมือย้านผี บัดนี้ตาสินเนาะ แล่นเอาซะว่าซั่น ว่าสิขึ้นเทิงเฮือน โดดขึ้นขั้นบันไดขั้น 3 พุ้นเด้ บ่ธรรมดาเด้ บ้านมีหลังวัดมีกกตาลพร้อมแต่กี้ ขั้น 3 หรือขั้น 4 เพิ่นบ่เนาะ ตาสิน หำ ตรึงตึงตัง ตรึงตึงตัง แม่ก็ด่าลงมา โอ้ย มึงสิตายบ่ แบบว่าเด้อ ย้านผีเรื่องนี้ แล้วกรรมวัฏ แสวงหารูปร่างลักษณะท่าทางที่เจ้าของพอใจนะ มันก็มีรูป รส กลิ่น เสียงเข้าไปในหั้นอยู่แล้ว หั้นบ่ล่ะ บัดนี้บ่แม่นแค่ความอยากได้เรื่องนี้เรื่องเดียว บัดนี้ อยากได้รถแบบนั้น อยากได้นา อยากได้สัตว์เลี้ยง นี่ทั้งเบิดเลย จึงมีการดิ้นรนขวนขวายแสวงหาเอา หรือเอิ้นว่ากรรมวัฏ ในการแสวงหานั้น มีเป็นไปต่างๆ นานาเด้บัดนี้ ลักเอาก็มี ขี้ตั๋ว คดโกงเอา โกหก ทำให้เขาเสียทรัพย์สิน ทำให้เขาถูกกลลวง แม่นบ่ เพื่อสิได้วัตถุต่างๆ นั้นมาเป็นของตน ในขณะที่มันเห็นบ่ มันก็เลยมีบาป มันก็เลยมีทั้งบาป มีทั้งบุญ กุศลและอกุศลก็ร่วมปะปนอยู่ในคำว่ากรรมวัฏนั่นเอง และกิเลสวัฏ กรรมวัฏ อันใดที่มันตกค้างไว้ในหัว ไว้ในความรู้สึก ไว้ในความทรงจำ ไว้ในสัญญา ไว้ในอารมณ์ไว้แล้ว มันบ่หายไปไหนเด้ บางทีไปจีบสาว ไปทะเลาะเบาะแว้งกันกับคนบ้านนั้นบ้านนี้ หรือคนบ้านผู้สาวนั่นแหละเนาะ ผิดเถียงกัน บ่พอใจกัน แย่งกันนะ ตีกัน ฆ่ากัน เกิดกลายเป็นความอาฆาตแค้นไว้ นี่สะสมแล้วเด้นี่ สะสมความโกรธเกลียด เคียดแค้นกันไว้แล้วนี่ ผู้ใดมากั้นไว้บ่ให้สมหวัง บ่ว่าสิอยากได้ผู้สาวนั่น บุคคลนั่น สัตว์นั่น สิ่งของนั่นๆ ผู้ใดมากั้น ผู้ใดมาขวาง ผู้ใดมามี บ่เฮ็ดให้เฮาสมหวังนั่นน่ะ เกิดกลายเป็นความอาฆาต เกิดกลายเป็นความจะแก้แค้น เห็นบ่ล่ะ นี่แหละ นี่แหละ มันมีทั้งบุญทั้งบาปบัดนี้ อันเนี้ยมันดีเด้ ก็จำไว้ จำไว้ ผู้นั้นดีๆ จั่งซั้นจั่งซี้นี่ นี่นะ คำว่ากรรมวัฏ สุดท้ายแล้วสิ่งที่เฮากระทำลงไป ฝังไว้ในสัญญาอารมณ์แห่งความรู้สึกของเฮาเอง มันบ่หาย อันที่ใดมันเป็นเจตนาลงไปแล้ว มันเป็นอารมณ์ มันบันทึกไว้แล้วเด้ บันทึกละสัญญา บันทึกความโกรธไว้ บันทึกความว่าผู้นั้นดี ผู้นี้ให้ทาน บันทึกไว้แล้ว นั่นแหละ ตราบใดที่เฮายังบ่ถึงที่สุด คือการเข้าพระนิพพาน เฮาก็ต้องเวียนว่ายตายเกิด เวียนมาเกิด รับวิบากวัฏ นี่แหละ วัฏสาม จักบ่ล่ะ จึงเรียกว่าวัฏสาม กิเลสวัฏเป็นเครื่องล่อที่เฮายินดีพอใจในความอยากได้ กรรมวัฏคือการกระทำดิ้นรนแสวงหา ในการดิ้นรนแสวงหา ย่อมมีหลายๆ อย่าง ทางเอื้ออำนวยประโยชน์ให้ตัวเองได้ ทางขัดขวางประโยชน์ตัวเองบ่ได้ แม่นบ่ล่ะ นั่นแหละ สุดท้ายแล้วก็กลับมารับ เอิ้นว่าวิบากวัฏ นี่พวกเฮามารับวิบากกรรมของตัวของเอง นั่นนะ คำว่าธรรมจักรแปลว่าหยัง ธรรมแปลว่าความจริงของสรรพสัตว์ทั้งหลายที่เวียนว่ายตายเกิด ด้วยมีกิเลสวัฏ กรรมวัฏ วิบากวัฏ จึงเวียนว่ายตายเกิด จึงว่าธรรมจักร จักรนี่แปลว่าหมุนวอก หมุน ความจริงของสัตว์ทั้งหลายที่เวียนว่าย คือหมุน คือเวียนว่ายนั่นแหละ คือเวียนรอบไปรอบมา หมุนไปหมุนมานั่นแหละ เอิ้นธรรมจักร กัปปะวัตนะ หมายถึงกัปปะนี่หมายถึงการกระทำของตัวเองเด้ กัปปะนี่มันมาจากคำว่ากัมมัง อยากบอกนี่ กัปปะ คือการกระทำสิ่งอันใดไว้แล้วเนี่ย ย่อมได้รับผลของกรรมนั้นๆ จึงเรียกว่า ธรรมจักกัปปะวัตนะ จักบ่ วัตนะ เวียนไปเวียนมาอยู่ในนี่ เนี่ยเพิ่นตรัสรู้อีหยัง ที่เอิ้นว่าอริยสัจสี่ก็บ่ผิดดอก แต่ว่าที่จริงเพิ่นตรัสรู้คำว่าเพราะสิ่งนี้มีสิ่งนี้จึงมี ตรัสรู้ตามความเป็นจริงโดยมันมีเหตุ ตรัสรู้ฮู้เหตุแห่งสัตว์ทั้งหลายเวียนว่ายตายเกิด ตรัสรู้เหตุแห่งการดับทุกข์ เพิ่นจั่งมาแสดงว่าสิเอาบทใดน้อแสดงขึ้นมาเป็น ถ้าสิเว้าปฏิจจสมุปบาทไปเลยก็เว้าบ่ได้ เห็นบ่ ก็เลยเอาอริยสัจสี่มาเว้าแทน จริงๆ ก็รวมปนๆ กันกะ นี่แค่ให้แนวคิดนะ มันมีอีหยังที่ลึกกว่านั้นเด้นะ เพิ่นตรัสรู้เหตุและปัจจัยทั้งหลายให้สัตว์เวียนว่ายตายเกิดนั่นเอง อะไรเป็นเหตุ นั่น กิเลสวัฏ กิเลสนั่นแหละเป็นเหตุ รูปรสกลิ่นเสียงนั่นแหละเป็นเหตุนะ บ่แม่นแต่เรื่อง บ่ได้เว้าแต่เรื่องคนเด้ เข้าใจบ่นี่ บ่แม่นว่า อุ้ย นั่นงาม บักนี่หล่อ บ่แม่นแบบนั้นเด้ รูปลักษณะท่าทางของบุคคล นี่หนึ่ง รูปลักษณะท่าทางของสัตว์ที่เฮาอยากได้ คือเฮาอยากได้งัวแล้วเฮาก็อยากได้ตัวงามๆ งามไผงามมันก็คือความพอใจนั่นเอง รู้จักบ่ล่ะ ผู้นี้ว่างาม ผู้หนึ่งว่าบ่งามก็ได้ นั่นแหละเอิ้นว่าความยินดีพอใจ นั่นแหละ รูป รส กลิ่น เนี่ย เสียง บ่แม่นแต่ว่าสิฟังเพลงม่วนเด้ คำว่าเสียงนี่ เสียงสรรเสริญและเสียงนินทา เห็นบ่นี่ อันแล้วมันก็มีคู่อยู่แล้ว อันไหนจังว่านี่ กิเลสวัฏ เพิ่นตรัสรู้กิเลสวัฏ กรรมวัฏ วิบากวัฏ ด้วยเหตุและปัจจัยอาศัยเป็นเครื่องประกอบ หนุนเนื่องซึ่งกันและกัน ทำให้สัตว์ทั้งหลายเวียนว่ายตายเกิด นั่นเรียกว่าธรรมจักกัปปวัตตนสูตร สูตรนั่นแปลว่าสิ่งที่ได้ยินได้ฟังดอก ให้พวกเฮาตั้งใจฟังในธรรมจักกัปปวัตตนสูตร นี่มาต่อเอาทีหลังคำว่าวัตตนสูตรนี่ อยากว่าล่ะ เพิ่นก็ตรัสรู้ซึ่งปฏิจจสมุปบาท ก็โดยเหตุนั่นแหละ เหตุปัจจโย อารัมมณปัจจโย อธิปติปัจจโย อนันตรปัจจโย สมนันตรปัจจโย จังซี้ นั่นแหละ ทุกสิ่งทุกอย่างย่อมมีเหตุมีปัจจัย ก็เกิดอาศัยหนุนเนื่องซึ่งกันและกัน ทำให้เกิดขึ้น เพราะสิ่งนี้มี สิ่งนี้จึงมี แม่นบ่ล่ะ นั่นแหละ เฮาเอาหม่องมันดับก็ได้ตั๊ว เนาะ ถ้าสิ่งนี้บ่มี ความคิดบ่มี มันก็ดับหั่นตั๊วเนาะ อิมัสสุปาทา ยังละ อิมัสสะนิโรโธโหติ โลด จบ แต่ว่าบ่แม่นติ บางพวกเจ้าหาก็เคยหูยินก็แล้วกัน แนวจั่งซี้ แม่นบ่ อาจสิหูยินอยู่อันเรื่องอัน แต่ว่าบ่ได้อธิบายต้นเหตุแบบนี้ให้ฟัง ยินอยู่ดอก อิมัสมิง สิติ อิทัง โหติ อิมัสสุปปาทา อิทัง นิรุชฌติ นี่ แม่นบ่ หูยินอยู่ แต่ว่าบ่เข้าใจเนื้อแท้โดยภาษาเฮาเอง บ่รู้แจ้งแทงตลอดโดยความหมายเป็นจั่งใด แต่ลงความเห็น เข้าใจบ่ล่ะ ลงความเห็น สรุปความเห็นนะ เฮาอาจสิได้ฟังแต่ภาษามัน ภาษาบาลี นั่นแหละ จึงเรียกว่า เพิ่นตรัสรู้ความจริงของสรรพสัตว์ทั้งหลาย จึงเรียกว่าธรรม คือความจริงของสรรพสัตว์ทั้งหลายที่เวียนว่ายตายเกิด ย่อมมีเหตุปัจจัยหนุนเนื่องซึ่งกันและกัน ทำให้สัตว์ทั้งหลายเกิดนะ เมื่อมีเหตุทำให้สัตว์ทั้งหลายเกิด ก็ย่อมมีวิธีหยุดเหตุ เพราะให้สัตว์ทั้งหลายไม่เกิดนั่นตัว เพราะสิ่งนี้ดับไป สิ่งนี้จึงดับตาม แน่ อิหยังดับ ความคิดนะ ก็ลงไปหั่นแหละ จึงเรียกว่าธรรมจักร แล้วเพิ่นก็จั่งอธิบายไป โดยทุกข์ โดยสมุทัย โดยนิโรธ โดยหนทางในการดับทุกข์ด้วยมรรค มีหนทางอยู่ เฮาบ่ดับได้ทันทีเลย เฮาก็อาศัยทางนั้นซะก่อน มรรคมีองค์แปดจั่งซี้นะ นะ วัฏสาม เข้าใจบ่บาดนี้ นี่เราเอิ้นว่าวัฏสาม กิเลสวัฏ กรรมวัฏ คือการกระทำอันเกิดจากจิตเจตนา ความอยากของเฮา เฮาก็เฮ็ดไป เมื่อกระทำลงไปแล้ว วิบากวัฏ ต้องได้รับกรรม ต้องได้รับสิ่งที่ตัวเองกระทำเอาไว้ หมุนรอบจั่งซั้น เวียนรอบ ได้รับไปรับมา ว่าซั่นนั่น แล้วก็ปัจจัยาการ 12 นั่นแหละ ที่ว่ามีอาการ 12 อิหยังคืออาการ 12 เพราะความไม่รู้ โดยสัญญาอารมณ์ความรู้สึกที่เฮามีความพอใจ ถ้าเฮาเฮ็ดได้ตามความยินดี ตามความพอใจของเฮาได้ เฮาสิมีความสุข เข้าใจบ่นี่ เลยเอิ้นว่าเพราะความไม่รู้โดยสัญญา อวิชชาก็คือสัญญา สัญญาคืออวิชชา แต่ว่านี่โดยความหมายเฮาผู้เดียว ผู้อื่นแล้วแต่ เข้าใจบ่ เฮาบ่ไปยืนยันตัดสิน บ่เป็นหลักการที่ตายตัว เอาเฉพาะแบบเฉพาะเฮาผู้เดียวเด้นี่ อันนี้เป็นความเห็นส่วนบุคคล บ่แม่นเป็นโดยต้องอย่างนี้เท่านั้น อย่างอื่นไม่จริง บ่แม่นเด้อ อันนี้คือเฮาพิจารณาโดยตัวเอง สัญญาอวิชชา อันเดียวกัน เฮาบ่ละสัญญาติ แม่นบ่ เฮาจึงคิดไปต่างๆนานาสารพัด เพิ่นเอิ้นว่าปุญญาภิสังขาร มีความคิดแบบนี้ ดีๆ ถูกต้องแล้ว เฮ็ดไปแล้วก็เฮ็ดให้เจ้าของสงบโดยเจ้าของเองนะ ผู้อื่นบ่สงบก็ซ่าง นี่เพราะว่ามันบ่รู้ เห็นบ่นี่ ก็เป็นเหตุปัจจัยให้ไปเกิดคือเก่าหั่นแหละ บ่ซั้นสิว่าสังขารบ่ มันยังไปปรุงไปแต่งอยู่ เกิดได้ทั้งสองอย่าง จิตตสังขารคือความคิด กายสังขารเนี่ยคือการประกอบเข้าเป็นรูปวัตถุ แม่นบ่ล่ะ นั่นแหละ มีคิดดีมั่ง คิดเลวมั่ง แล้วเอิ้นอปุญญาภิสังขาร เนยชาภิสังขาร แล้วเกิดกลายเป็นความเข้าใจผิดคิดว่า จึงเป็นปัจจัยให้มันเกิดหยัง วิญญาณ วิญญาณก็คือการรับรู้แห่งความรู้สึกนะ มีความร้อน มีความหนาว ในร้อนในหนาว มีพอใจและบ่พอใจ ก็เลยรวมลงตรงที่ว่า มันสิรับเอาอันเดียว ความพอใจ ความบ่รู้นั่นแหละ จะไปตามสัญญาดั้งเดิม ความบ่รู้คือเก่านั่นแหละ จึงเป็นปัจจัยเกิดนามรูป นามก็คือความรู้สึกน่ะ จั่งมาเกิดมาเป็นรูป เห็นบ่ล่ะ รูปคือร่างกายเฮานั่นแหละ มหาภูตธาตุสี่รวมกันเข้าแล้ว ธาตุสัมปราตะคือของมารดาและบิดาผสมกันเข้าแล้ว 1 เดือนกับ 15 วัน เกิดกลาปะ หัวหนึ่ง แขนสอง ขาสอง ซองหัวใจเกิดขึ้น เต็มสมบูรณ์แบบ ร่างกายธาตุสี่รวมกันเข้านี่เป็นใน 1 เดือน อีก 15 มื้อ สร้างซองหัวใจ เวลาเข้าไปสู่การจุติเคลื่อนออกมาจากอันใดหม่องใดหม่องหนึ่งที่เฮาตายมานั่นน่ะ ปฏิสนธิกับปฏิสนธิที่หัวใจนี่แหละ นั่นแหละ ปฏิสนธิ เมื่อปฏิสนธิวิญญาณเข้าแล้วก็เริ่มรับความรู้สึกตัวบัดนี้ เข้าใจบ่ล่ะ นั่นแหละ เกิดเป็นอายตนะ ตา หู จมูก ลิ้น กาย ใจ เป็นผัสสะ พอใจกับบ่พอใจโลดผัสสะ ผัสสะทางตา ซังเลยก็มี ฮักเลยก็มี พอใจก็มี บ่พอใจก็มี แม่นบ่ ผัสสะทางหู นั่นแหละ รูป รส กลิ่น เสียง คือเก่าตัวบัดนี้ เห็นบ่ซั่น เห็นทางตานั่นแหละ แต่ว่าผัสสะสิบ่เข้าใจอีก เห็นทางตาเนี่ย โอ้ คืองามแท้วะ นั่นมันพอใจ ผู้อื่นว่าบ่งามก็มีเนาะ นี่เป็นเรื่องของตนเฉพาะเด้นี่ นั่นล่ะ ถ้าคนมันงามอยู่ผู้เดียวกันบนโลก มันก็ฆ่ากันตายทั้งตัวเนาะ จั่งซี้ มันก็แย่งเอาแต่ผู้เดียวนั่นตัว นั่นเอิ้นว่าความพอใจเฉพาะของแต่ละบุคคล อายตนะ ตา หู จมูก ลิ้น ใจ ความพอใจทางตา ทางหู ทางจมูก ทางลิ้น ทางกาย รวมแล้วพอใจ ความไม่พอใจทางตา ทางหู ทางจมูก ทางลิ้น ทางกาย รวมแล้วความไม่พอใจ เห็นบ่ เนี่ยเพิ่นเลยเอิ้นผัสสะ เป็นปัจจัยบังเกิดเวทนาประมาณนี้ ความรู้สึก พอใจกับบ่พอใจคือเก่า อันอุเบกขานี่หายากขนาดเนาะ ความรู้สึกทั้งสามนี่หายากนี่ พอใจนี่งาม บ่พอใจมึงขี้ร้าย อันเฉยๆนั่นบ่มี เอาคิดเบิ่งเจ้าของเอาเองโลดเด้อ ไผก็เลย มีแต่สิหาวิจารณ์ไปทางใหม่ แม่นบ่ล่ะ แวกไปทางพอใจกับบ่พอใจนั่น เวทนา มันมีความรู้สึกพอใจแล้ว ก็เลยมีความรู้สึกต้องการ คือตัณหา เป็นความอยากเลยบัดนี้ เมื่อมีความอยาก แล้วก็ต้องมีอุปาทานตัวบัด ความยึดไว้ในความรู้สึกบ่ ทิฏฐุปาทาน มีความสัญญาตัวนี้มันสิจำไว้อยู่แล้วว่ากูมักแบบนี้ อย่างนั้น ก็เลยต้องเอาความเห็นของเจ้าของนี่ขึ้นมาเป็นใหญ่ เห็นบ่นี่ สีลัพพตุปาทาน ความเห็นที่ได้ยินได้ฟังได้รู้ได้เห็นได้จดจำมา นี่เห็นบ่นี่ มันจดจำมาคือเก่านี่ เห็นบ่ จั่งมาเป็นกามุปาทาน พอใจ กามุปาทาน จั่งเป็นอัตตวาทุปาทาน เกิดความรู้สึก นั่นแหละคือตัวตนจริงๆของเฮา คนเฮามีภูมิจิตภูมิธรรมหยัง หรือสิแสดงหยังออกมา ก็แสดงออกมาจากความรู้สึกนั่นแหละ อัตตะ คืออัตตา คือตัวตนของเฮาเอง ตราบใดที่เฮายังมีความรู้สึกที่พอใจและไม่พอใจอยู่นะ ตราบนั้นเฮาก็เกิด เรียกว่าล่ะ แล้ว อุปาทานเป็นปัจจัยบังเกิดภพ บัดนี้ ภพมันเกิดแบบใด เวลาเฮาคิดถึงคนที่เป็นตาซังเบิ่งดู ผู้ใดก็มีความคิดเบิด ผู้ใดก็มีสัญญา ความจำ มีอารมณ์เบิดนั่นแหละ คิดถึงปั๊บหนึ่ง เฮ้ย สมมุติว่าอันเคยผิดกันไว้จัก 5 ปีหรือ 10 ปีก็ซ่าง มีคนอีกผู้หนึ่งเขามาบอกกัน บักนั่นตายแล้วเด้ รถชนมันตาย หูก็เงี่ยงไปฟัง พอดีกับบักที่เคยผิดกันไว้กูซังมัน โอ้ย อดสว่าตายแต่โดนแต่หามเอ้ย เนี่ย เห็นบ่ล่ะ อันนี้แหละภพ รู้จักบ่นี่ อารมณ์โมโหนั่น พวกนี้ หามันตายตอนนั้นเด้ ความรู้สึกที่โมโหนี่ เห็นบ่นี่ อารมณ์ความรู้สึกนี่ มันบ่พอใจ แต่ว่าบัดนี้ ในความบ่พอใจที่เคยซังกันมาก่อนนี่เนาะ มันเกิดเสือกมาพอใจในความบ่ดีนี่ เข้าใจบ่นี่ มันอุเบกขาบ่ล่ะ บ่เด้ อุ้ย อดสว่าตาย มันน่าสิตายแต่โดนแล้ว บักห่าเอ้ยนะ นั่นแหละ ภพเกิดแล้วเด้นั่น อารมณ์ความรู้สึกเกิดแล้ว นั่นแหละภพ ตายตอนนั้นไปไสบัดนี่ นรก แม่นบ่ล่ะ ถ้าอันใดที่มันพอใจเด้บัดนี่ พอใจในซื้องัวได้ ซื้อทองได้ หรือซื้อรถ ซื้อนาได้ หรือได้เปรียบเขา ในการค้าขาย นี่ แต่ตายตอนนั้นไปไส ก็อบายภูมิคือเก่า เปรต สัตว์นรก เดรัจฉานนี่ สามอันนี่บ่พ้น อย่างว่าล่ะ นี่ว่าเรื่องโลกๆ อ่ะ นี่วิธีการเกิดแห่งสัตว์ นั่นแหละ ผู้ใดก็สิมีความรู้สึกดีใจกับเสียใจคือกันเบิดตั๊ว เว้าแกล้งปานนี้ยังบ่เข้าใจอยู่ก็ไปตายซะ ไปตายซะก่อน เพราะว่ามันสิเฮ็ดเข้าไปนี่ มันสิสั่งสมไว้หลาย เป็นกัป เป็นอสงไขย สั่งสมบาป เรียกบ่ล่ะเนาะ นั่นแหละครับ อธิบายปานนี้ล่ะ ผู้ใดก็เคยโมโหไหม ผิดกันกับหมา เอา ตาสินลาวเคยเถียงกันกับหมาเด้ ลาวสิเอาหมาใส่รถมาเต็มหลัง หมาอยู่วัดนี่มันก็มีของมันอยู่แล้ว หมาก็เห่ากันเด้บัดนี้ โซ มันสูนเด้บัดนี้ จอดรถลงมา จักโมโหสูนบ่เดี๋ยวนี้ จอดลงมาแต่ได้ค้อนไล่ตีหมาเด้ นั่น ลาวก็ตีไปตามอารมณ์ ลาวบ่พอใจ ลาวอยากไล่ เห็นบ่ รู้จักอยากไล่บ่เนาะ อันพวกรำคาญ หงุดหงิด โมโห รู้จักบ่ มันรำคาญ มันเลยหงุดหงิด มันเลยโมโห ก็เลยต้องเถียงกับหมา อยากว่าล่ะ นั่นแหล้ว ได้ค้อนมาก็ไล่ตีหมาพวกนี้ ให้มันหนีออกจากหมาเจ้าของ ถ้าลาวไปหัวฟาดพื้น ข้องขาเจ้าของหัวฟาดพื้นตายก่อน ไปนรกเด้นั่น นั่นแหละ ไปนรกเลย จักบ่ล่ะ ไปตามอารมณ์นั่นแหละ อารมณ์ความรู้สึกกำลังโกรธ กำลังบ่พอใจนั่นแหละ นิรยคติภพเกิดขึ้นในความรู้สึกเฮาเองนะ วิธีการเกิดก็เลยเห็นบ่นี่ เป็นแบบนี้ แต่พอใจในเรื่องไฮ่เรื่องนาก็คือกัน ไปเป็นเปรตพุ้นละ ไปเป็นเดรัจฉานพุ้นละ แน่ บัดนี้เอาเว้าเรื่องพอใจไปในทางที่มันเป็นปุญญาภิสังขารแน่ ทุกคนพอใจ โอ้ วันที่ 1 นี่หลวงพ่อนี่สิเฮ็ดไอ้ผ้าป่าโบราณเด้ เตรียมผ้าไว้แล้ว แม่นบ่ เตรียมผ้าไว้แล้ว กูสิมาแต่เช้าวันที่ 1 กูสิมาวางผ้าป่าโบราณนำเพิ่นนั่นนี่ หรือกูสิมาตั้งแต่วันที่ 31 พุ้นละ มาหานอนมาหามื้อนี้ เอาผ้าไปวางนำเพิ่นไว้ นี่ ตั้งใจไว้ เห็นบ่ เสือกตายก่อนตี้ ไปสวรรค์เด้ เข้าใจบ่ล่ะ นี่ก็เอิ้นว่าปุญญาภิสังขาร พวกอปุญญาภิสังขารกับ คือตัดสินเถียงกันกับหมานั่นแหละ ด่าลาวอยู่ตะกี้ เอ้า เจ้าชนะหมา เจ้าภูมิใจแท้บ่ จั่งว่า ชนะหมา ชนะคนเมา จั่งซี้ มันภูมิใจแท้บ่ นั่นนะ จั่งซั้นแหละ อธิบายคำว่าเพราะสิ่งนี้มี สิ่งนี้จึงมีให้ฟัง อธิบายให้ผู้คนเข้าใจง่ายๆ เฮาบ่ใช้ภาษาบาลีหลายนะ ใช้ก็ได้เนาะ ใช้แล้วเข้าใจบ่บาดนี่ ขนาดพวกท่องอยู่ซุมื้อนี่ มันก็ยังท่องเอาซื่อๆ แหล้ว คือจั่งแก้วจ๋า กินข้าวยังกับกล้วย กับกล้วย ท่องซื่อๆ แหม ท่องแล้วบ่ไล่ออกจากความรู้สึกของเจ้าของ บ่ไล่ บ่ไล่เลียง บ่ดึงความคิดเจ้าของออกมาไล่เบิ่งติบาดนี่ นั่นแหละ ท่องซื่อๆ เด้ อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณปัจจยานามรูปังนี่ ว่าไปซื่อๆ เด้นั่นเนาะ บาดนี้แต่เฮาไปเอาคำแปลแล้ว เอา เพราะมีอวิชชาเป็นปัจจัยจึงมีสังขารทั้งหลาย เพราะมีสังขารทั้งหลายเป็นปัจจัยจึงมีวิญญาณ เพราะมีวิญญาณเป็นปัจจัยจึงมีนามรูป เพราะมีนามรูปเป็นปัจจัยจึงมีอายตนะ เพราะมีอายตนะเป็นปัจจัยจึงมีผัสสะ เพราะมีผัสสะเป็นปัจจัยจึงมีเวทนา เพราะมีเวทนาเป็นปัจจัยมีตัณหา นี่ ก็ยังต้องถอดออกจากความรู้สึกเจ้าของอีกพุ้นเด้ บ่แม่นแค่สิมาท่องเอาแล้วสิเข้าใจได้ง่ายๆ เด้เนาะ นั่นแหล้ว เพราะมีภพเป็นปัจจัยจึงมีชาติ เพราะมีชาติเป็นปัจจัยจึงมีชราและมรณะ โสกปริเทวทุกขโทมนัสสุปายาสา อาศัยต่างๆ หนุนเนื่องกันเป็นเหตุเป็นปัจจัยให้สัตว์ทั้งหลายมันไปแต่เกิดด้วยอาการอย่างนี้และอย่างนี้ ว่า เห็นบ่ล่ะ ที่ว่าเฮาท่องบ่ได้บ่ ภาษาส่ำนี้ ท่องมาตั้งแต่เป็นเณร จั่งซั้นแหล้ว มันบ่ทันได้ออกจากประสบการณ์ บ่ทันได้ออกจากความรู้สึกจริงๆ มันคนละอย่างกันเด้ นั่นแหล้ว นี่จึงเรียกว่าปัจจัยการ 12 นะ วัตร 3 มีอาการ 12 อันนี้แหละ คือที่เพิ่นตรัสรู้อิหยังก็ตรัสรู้อันนี้แหละ วันนี้จึงหาแนววิธีมาสอน สอนให้รู้จักทุกข์ซะก่อน คนเฮาถ้าบ่รู้จักทุกข์มันดับทุกข์บ่ได้เนาะ จักบ่ล่ะ ทุกข์อันเราควรกำหนดรู้ แม้การเกิดก็เป็นทุกข์ได้บัด ทุกข์หยัง ทุกข์เพราะว่าหิว ทุกข์เพราะว่าร้อน ทุกข์เพราะว่าหนาว ทุกข์เพราะว่าป่วย บ่สบาย พลัดพรากจากสิ่งที่รักนี่เป็นทุกข์บัดนี้ แม่นบ่ล่ะ พ่อแม่ตายจาก ลูกตายจาก หรือบุคคลที่เฮายินดีพอใจกันเองนั่นแหละ ตายจากกัน เฮาก็เป็นทุกข์อุกอั่ง นั่นแหละ คำว่าทุกข์เกิดจากสิ่งนี้ ความยินดีพอใจนั่นแหละ สิ่งที่รักก็ดี นั่นแหละทุกข์ บ่มีไผอยากป่วยแต่ก็ป่วย บ่มีผู้ใดอยากหิวแต่ก็หิว บ่มีผู้ใดต้องการความร้อนแต่ก็ร้อน บ่มีผู้ใดต้องการความหนาวก็หนาว บ่มีผู้ใดอยากเป็นโรคก็เป็น นั่นแหละ วิบากกรรมมันรับมา เฮาบ่รู้จักต้นเหตุเบื้องหลัง ผู้อยู่เบื้องหลังของการเจ็บไข้ได้ป่วยคือหยัง ก็คือกรรมที่เจ้าของเฮ็ดไว้ในกิเลสวัฏ กรรมวัฏ นี่เป็นวิบากวัฏแล้ว ที่ว่าเฮานั่งอยู่เดี๋ยวเอิ้นว่าวิบากวัฏ แต่เฮาสิเริ่มกรรมวัฏ กิเลสวัฏหรือกรรมวัฏหรือวิบากวัฏต่อไปก็แล้วแต่เนาะ แต่เฮาสิหยุดกรรมทั้งหลายเหล่านี้ได้ เฮาก็ต้องหยุดที่ความคิดเฮา หยุด อสังขตะ แปลว่าไม่คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวง ธรรมนะ อสังขตธรรม นั่นแหละ ก็ฟังไปเรื่อยนั่นแหละ บ่ได้เทศน์แนวมันยาก ให้ทุกคนเข้าใจในความรู้สึกเจ้าของ ผู้ใดก็เคยโมโห ผู้ใดเคยโกรธ เคยเกลียด เคยคีดแค้น เคยอาฆาต เคยสาปแช่ง ตายบ่เผา เข้ากระดูกดำ แม่นบ่ล่ะ ถ้าอันใดเป็นตาซัง มันจะตัดออกเดี๋ยวนี้เด้ แต่ว่ามันบ่กำหนดรู้ว่ามันกำลังทุกข์เดือนใด กูซังมันคักนี่ แม่นบ่ท่าน กูอยากหนีออกจากมัน แต่กูสิสุขเอาเลย หมายถึงว่าไปสบายอยู่หม่องอื่นไปเลยนี่ แต่ว่ามันก็เลยบ่เห็นความจริงที่เจ้าของ ถ้าบ่เห็นสาเหตุแห่งความทุกข์ของเจ้าของเอง ทุกข์แล้ว นี่ ทุกข์เฮากำหนดรู้ เมื่อกำหนดรู้ เฮาสิเห็นเหตุ เห็นสาเหตุแห่งทุกข์เด้ กูทุกข์เพราะว่าหยังนี่ เนี่ย ทุกข์เพราะว่ากูอยาก อยากหยัง อยากได้ดังใจนั่นแหละ สรุปให้โลด อยากได้ดังใจ อยากได้ดังอารมณ์ที่ตัวเองอยาก เห็นบ่นี่ สัญญาอารมณ์มันฝังไว้อยู่คือเก่า เห็นบ่ สัญญาแห่งความรู้สึก ความอยากได้ดังใจ ผัวกับเมียได้กันมาแล้วนี่ เอ้า ตอนแรกคือคิดฮอด คือฮักแฮงแท้ เนาะ คือสิบ่พลัดพรากจากกันจักเทื่อนี่ บัดนี้ได้ลูกหนึ่งลูกใดมา ลูกหนึ่งลูกสองมาแล้ว เอาแล้วบัดถกเถียงกันเรื่องนั้น แน่ ในความรักก็มีความเกลียดอยู่ในหั้น ในความพอใจนี่ ก็ยังมีความไม่พอใจอยู่ในนั้น ในความเกิดก็มีความตาย ในความพบก็มีความจากอยู่ในนั้นทันทีโลด เฮาก็ฮู้สาเหตุมันคือความอยากนั่น ตัณหา ตัณหาและอุปาทาน อยากกับยึดคืออารมณ์ความพอใจนั่นเอง ทุกข์เฮาก็กำหนดรู้ตั๊ว ถ้าทุกข์กับรักกับร่างกายก็ต้องกำหนดรู้ร่างกายตั๊ว คนมันป่วย แม่นบ่ กำหนดว่าจั่งใด ต้องมีธรรมะที่พุทธเจ้าแสดงไว้เท่านั้นจั่งสิเข้าใจได้ นอกนั้นบ่เข้าใจหยังเด้ มีแต่ โอ้ย เป็นนำผีปู่ตา เป็นนำผีเจ้าบ้าน เป็นนำผีเสื้อ ผีแถน ผีเมรุ ผีเมือง เป็นนำพญานาคอยู่หั่นอยู่นี่ เป็นนำนั่น เป็นนำนี่ โทษออกข้างนอกหมด เห็นบ่ แต่บุคคลที่มีธรรมของพุทธเจ้าเฮา ร่างกายบ่เป็นของเจ้าของ บ่อาจสามารถบังคับได้ เฮาสิมายึดมั่นถือมั่นอิหยังกับมันให้นี่ ถ้าว่ามึงปวดตรงนี้ ถ้าว่าร่างกายเป็นของเจ้าของ มึงปวดแข้ว มึงคือบ่บอกให้มันเซาเดี๋ยวนี้ มึงหิวคือบ่บอกให้มันเซาหิวเดี๋ยวนี้ ปวดเยี่ยวเด้นี่ นั่งอยู่เทิงรถ คือบ่บอกมันเซา มันคือปวดซั่น แม่นบ่ล่ะ จั่งซั้นแล้ว ก็กำหนดรู้ โอ้ มันบ่เป็นของเฮาตั๊ว ถ้าเฮายอมรับมันแล้ว เฮาก็บ่ได้ไปทุกข์กับมัน ก็บ่ได้ไปลำพึงลำพันอิหยังกับมัน หิวก็หาให้กิน ฮ้อนก็เฮ็ดให้เย็น หนาวก็เฮ็ดให้อุ่น แม่นบ่ซั่น ปวดท้องปวดหยังก็ไปถ่ายออก ไปเยี่ยวออก นั่นแหล้ว ลึกเข้าไปถึงความชราภาพบัดนี้ แม่นบ่ซั่น ตึกๆ ตักๆ ไผก็บ่อยากแก่ชราเนาะ ไผก็บ่อยากเหี่ยวอยากย่น ไผก็บ่อยากแข้วโลนเด้ มันกินข้าวบ่แซ่บ แน่ ถ้าเฮายอมรับนี่ เฮายึดร่างกาย ถ้าเฮายอมรับในร่างกายว่าบ่เป็นของเฮา เข้าใจบ่ ยอมรับนี่ ทุกข์มันบ่ได้เกิดได้ดอก มันก็แต่เหลือตั้งแต่แค่เจ็บ เป็นธรรมดาก็หาแนวมาเยียวยามันไว้ เพื่อว่าบ่ให้มันเจ็บซื่อๆ เด้ อาหารที่เป็นที่หนึ่งของโลก ยารักษาโรคเป็นที่บรรเทาความเจ็บปวดซื่อๆ เด้ เครื่องนุ่งห่มและที่อยู่อาศัยนี่ สี่อย่างเป็นปัจจัยให้สัตว์ทั้งหลายเวียนว่าย ให้สัตว์ทั้งหลายอาศัย ก็เลยบอกว่ามันก็แค่เกิดมาหากินซ้ำตายนั่นแหละ ไผก็ดี แม่นบ่ล่ะ ไผสิบ่เชื่อก็ซ่างเด้ อันเกิดมาหากินซ้ำตายเนี่ย มึงก็ต้องตายคือเก่าอยู่แหมเนาะ หรือว่ามันบ่กินบ่ เกิดมารวยๆ มีแต่ทอง มันบ่กินเลยบ่ มีแต่เพชรมันบ่กินเลยบ่ มีแต่เงินมันบ่กินติ เนาะ จะหากินซ้ำตายเบิดตั๊ว ไผก็ดี อย่าไปงึด นั่นแหละ ถ้าเฮากำหนดรู้เรื่องของร่างกายแล้วนี่ ที่เพิ่นว่าสักกายทิฏฐินี่ เอาแค่เฉพาะร่างกายก่อน อย่าเอาความละเอียด ถ้าคนที่ละเข้าถึงสักกายทิฏฐิจริงๆ พระอนาคามีพุ้น จักบ่ล่ะ เอาแค่ยอมรับความตายนี่พอซะก่อน จักบ่ สิเอารูปไม่เที่ยง เวทนาไม่เที่ยง สัญญาไม่เที่ยง สังขารไม่เที่ยง วิญญาณไม่เที่ยง รูปเป็นอนิจจัง อนัตตา รูปเป็นอนัตตา เวทนาเป็นอนัตตา สัญญาอนัตตา ไล่ไป ไล่ไป ไล่เบิ่งคักๆ เด้อ ฮอดอนาคามีพุ้น เห็นว่าซั่น อันนี้เฮาแค่ว่า เฮายอมรับความตาย นึกถึงความตายเป็นธรรมดา เพื่อสิเป็นเครื่องข่มอารมณ์เจ้าของ บ่ให้มันเตลิดเปิดเปิง ส่ำนี้ก็รู้เรื่องนา แต่สิไปเอาความละเอียดปานนั้นก็ได้ แต่พวกเจ้ารับบ่ทันได้ซื่อๆ เนาะ เอาตัวนี้มันพอเข้าใจได้ แต่ว่าร่างกายนี่บ่เป็นของเฮา บังคับบ่ได้ เวลาเฮาไปเหยียบหนามหรือถืกมีดบาด ของมีคมบาด ไปเตะตอตีนเงื้องขึ้น เลือดแตกออก บังคับให้มันบ่แตกแหม นี่มันบ่เป็นของเฮา เฮาก็เลยต้องหายามาใส่ แม่นบ่ล่ะ แค่บรรเทามันไว้ซื่อๆ เด้ล่ะ มันสิบวนสิปูดขึ้นมา หรือสิเล็บถอดออกพุ้นกัด เฮาก็ต้องหาวิธีแค่ประคองบ่ให้มันเจ็บ เนี่ย นี่คือการยอมรับในคำว่าร่างกายบ่เป็นของเฮา ยอมรับว่าร่างกายนี่ต้องตาย ยอมรับว่าร่างกายนี่บ่เที่ยงแท้แน่นอน บ่จีรังยั่งยืน ยอมรับว่าร่างกายสุดท้ายแล้วบ่อยู่ในอำนาจของเฮา มันยอมรับ ถ้ามันยอมรับความตายจึงบ่ไร้ความหมายกับเฮาตัวบัดนี้ มันยอมรับ ส่วนมากมันบ่ยอมรับ สิบ่ต้องไปเว้าเลยเรื่องนั้น คนที่บ่เคยได้ยินได้ฟังธรรม บ่ได้ยินอริยสัจสี่ บ่รู้เรื่องอีหลีเด้ บ่รู้เรื่อง บ่รู้เรื่อง พุ้น ยังโทษว่าเป็นลูกของพรหม เกิดจากขี้ไคลพรหมมั่ง นี่สำหรับพวกถือเทวนิยมทั้งหลาย บางพวกก็ว่าพระเจ้าเป็นผู้สร้างขึ้น พระเจ้าเป็นผู้ประทานมา แม่นบ่ล่ะ พระเจ้าสร้าง พระเจ้ารับ ไถ่บาปกับพระเจ้าพุ้นน่ะ แต่ของพุทธเจ้าบ่ได้ว่าจั่งซั้น ทุกสิ่งทุกอย่างมันมีเหตุ มีปัจจัยเกิดขึ้นมาโดยตัณหาอุปาทานแห่งตน กิเลสวัฏ กรรมวัฏนี่แหละ นี่ แล้วจั่งมาเป็นวิบากวัฏนี้ เพราะสิ่งนี้มี สิ่งนี้จึงมี ทุกอย่างย่อมมีเหตุ เป็นปัจจัยอาศัยซึ่งกันและกันให้เกิดขึ้น โลกนี่ก็เกิดขึ้นเอง โดยธรรมชาติที่มันเป็นของมันเอง อาศัยตัณหาของหมู่สัตว์นี่ที่ก่อเกิดขึ้นมา โลกที่ถูกทำลายก็เพราะว่าหมู่สัตว์ พวกคนนี่แหละหมู่สัตว์ รู้จักบ่ล่ะ สิเป็นผู้ทำลายมันเอง แต่ความเห็นแก่โตนี่ นั่นแหละ โลกนี่สิมีอายุยืน ในศาสนาของพระพุทธเจ้าองค์หนึ่งๆ เป็นหยังบางองค์เพิ่นคือว่าอายุ 100,000 ปี บางองค์คือว่า 50,000 ปี บางองค์คือว่า 40,000 ปี 30,000 ปี บางองค์คือว่า 5,000 ปี ในศาสนาพระพุทธเจ้าหนึ่งๆ จั่งซั้นนะ ส่วนในศาสนาพระพุทธเจ้าเฮา ในภัททรกัปมีห้าพระพุทธเจ้า จั่งซี้แม่นบ่ล่ะ แต่ว่าสิ่งใดเกิดสิ่งนั้นดับเด้อ อย่าลืม โลกนี้เกิด โลกนี้ก็ต้องดับ มันดับเพราะว่าหยังเอา ก็ดับเพราะว่าตัณหาอุปาทานของเฮาเอง ความเห็นแก่ตัวของไผของมัน โลภกับโลภใส่กัน เป็นจั่งใดล่ะ โอ้ สัมปทานปูน แม่นบ่ ได้สัมปทานโรงปูนมา ก็ต้องไปขุดเจาะเอาหินในภูเขาพุ้น ก็ต้องไปทำลายป่า ทำลายเนื้อดิน ทำลาย เซาะแซะเข้าไป ขุดเจาะน้ำมัน ขุดเจาะแร่ สารพัดจั่งสิหา แม่นบ่ล่ะ มันก็เกิดความบ่สมดุล เกิดจากไผ ตัณหาคือความอยากของแต่ละคนนั่นเอง แม่นบ่ล่ะ บัดนี้บ่พอใจกันเรื่องนั้นเรื่องนี้ แต่ละประเทศ หรือในประเทศเดียวกันก็สร้างความโกรธเกลียดเกิดขึ้น ก็ฆ่ากันตัวบัดนี้ ทำลายต้นไม้ ทำลายความสมดุลแห่งธรรมชาติ แหล่งน้ำต่างๆ ป่าไม้ต่างๆ ภูเขาต่างๆ และก็สิ่งที่เป็นเครื่องมวลต่างๆ ที่เฮ็ดให้โลกบ่เสื่อมเร็วก็ถูกขุดเจาะขึ้นมา แร่นั่นแร่นี่ แร่ใส แร่ลิเนียม ลิเทียม ว่าไปล่ะ แม่นบ่ล่ะ ขุดแร่ทองขอกทองคำไป ดีบุกดีเบกไปล่ะ แม่นบ่ซั่น จั่งซี้แล้ว ก็คนนี่แหละทำลายมัน สัตว์นี่แหละทำลายมัน นั่นแหละ มันก็เลย สิ่งใดเกิดสิ่งนั้นดับ คนเกิดกับคนตาย โลกเกิดกับโลกตายแม่นบ่ เนี่ย สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา อันนี้เว้าไกลเกินไป เว้าไกลเกินไป ยันทูเรวา เป็นเรื่องไกลตัว เอาสันติเกวาดีกว่า แปลว่าเรื่องใกล้ๆ ตัวที่อยู่กับเรา สันติเกวา ตเทกัจฉัง อภิสัญญูหิตวา อภิสังคิมิตวา อยัง วุจจติ รูปขันโธ เรื่องของเฮา เรื่องของรูปร่างกาย บ่เที่ยง บ่แท้ บ่แน่ บ่นอน บ่จีรังยั่งยืน เกิดขึ้นมาแล้วบ่รู้ ตายแน่นอนอยู่แล้ว แต่ว่าจะตายเมื่อไหร่ เนี่ย ความตายจึงบ่ได้เลือก เด็กแรกเกิด หรือหนุ่มสาว ตลอดทั้งคนแก่ ตายได้ทุกขณะ ตายได้ทุกยามอีก นั่น จึงบอกว่าพวกเฮานั่นน่ะ มันแค่เกิดมาหากินส่ำตาย พวกเจ้าสิเชื่อบ่เชื่อก็ซ่าง ว่าเกิดมาหากินส่ำตาย แต่มันก็ต้องตายแหมเนาะ เกิดมาบ่หากินบ่ หรือมีผู้หาให้กิน จะหากินคือเก่าแหละ ถ้าเฮายอมรับว่าร่างกายนี่บ่เป็นของเฮา บ่เป็นแน่นอน หรือผู้ใดสิบ่ยอมรับก็ซ่าง สุดก็สู้มันบ่ได้คือเก่า เพราะมันเป็นธรรมชาติเกิดดับเนาะ เป็นธรรมชาติอันหนึ่งเกิดขึ้นแล้ว มีความแปรปรวนไป มีความดับเป็นธรรมดาแน่ นั่นแหละ บ่มีผู้ใดอยากเฒ่า บ่มีผู้ใดอยากเหี่ยวย่น บ่มีผู้ใดอยากปวดแข้ว บ่มีผู้ใดอยากแข้วร่วงแข้วโลน บ่มีผู้ใดอยากผมโลนผมร่วงหัวล้าน บ่มี เฮ็ดจั่งใดล่ะบาดนี้มันเป็นล่ะ มีแต่หาแนวป้องกันไว้ ชะลอไว้ซื่อๆ เด้ หรือบรรเทาความเจ็บปวดแค่นั้นหนึ่งเด้ มันปวดเข้าคักๆ ก็ไปถอนออกแข้วบาดนี้ คนโบราณตะกี้เป็นตาเหลือโตน เวลาเขาเจ้าปวดแข้ว จักสิไปถอนไส มันบ่มีหมอแข้ว หมอฟันเนาะ บ่ว่าแต่คนโบราณแหล้ว เวลาเฮาปวดเข้าคัก กูงัดแม่งออกเอาเองเลยแหล้ว เอางัดเอาเองสามเหล่ม เหล่มแรกอยู่นี่ เนี่ย งัดจั่งซี้เลยเด้ ออกอีหลีเลยนี่แหล้ว มันปวดโพด งัดตัวนี้ออก ดึงออกคักๆ นั่นล่ะ สูนให้มันติบาดนี้ เอาไปวางไว้ก่อน เอาก้อนหินทุบมุนๆ แต่ว่าหินแตกเด้ แข้วบ่แตก โอ้ ส่วนที่แข็งที่สุดของร่างกายก็แข้วนี่แหละ จักว่าล่ะ อย่างที่สองก็อยู่นี้ หักออก ฝังไว้ข้างในเลยบาดนี้ มันยังต่อสักลากก็เลย ตอนเฮาหักมันปวดเลย ปวดแล้ว มันเลยเป็นธรรมดา อย่างที่สาม อันตอนอันดึงอีกตัวหนึ่งอะ มันไปฟาดกันทั้งเทิงโลนเลย ธรรมดาบ่ คีมอันนั้นไหม คีมอันที่เขาเจ้าดัดลวดนั่นแหม จะคีมบ่เดี๋ยวนี้ บ่แม่นคีมทาหน้าเด้ คีมนกเค้าน้อยนี่แหม ปึ้ง ปั๊วเข้าหม่องนี้หลุดเอาอีก โอ้ย ธรรมดาบ่ แล้วมาคิดถึงคนโบราณตะกี้ โอ้ เขาเจ้าเป็นตาเหลือโตน พวกคีมจั่งซี้ก็สิหายากๆ กว่านี้เนาะ เขาเจ้าเฮ็ดจั่งใด แต่ตอนเป็นเด็กน้อยพวกเจ้าเคยผูกแข้วใส่ประตูบ่ อันนั้นใครอยู่เด้ มันแข้วหลอนซื่อๆ มันบ่แม่นถอนทั้งรากแหมเนาะ โอ้ย พอแฮงนี่ ตัดสินใจ ตึกๆๆๆ สิเฮ็ดก็หยุดไว้ ก็หยุดไว้ เห็นบ่นี่ เอา ปวดแฮงกระทืนเลยตัวบาดนี้ หลุดออก อันนี้มันแค่ว่ามันไถ่แข้วซื่อๆ เนาะ มันไถ่อยู่ แต่ว่าอันปวดเข้าไปในรากแข้วนี่ เฮ้ย เปียเปียปะเข้ามาซัดเต็มที่ เบิดเลยประสาทนี่ แล้ว ไห้วื้อๆ พุ้นแล้วเนาะ ซั่นแล้ว แต่ศีลแล้วก็ว่ามัน 10 กว่าเล่มแล้วบ่ถอน จั่งซั่นแหละ นี่แหละจั่งบอกว่ามันบ่เป็นของเฮา ร่างกายอันนี้มันบังคับบ่ได้ ถ้ามันเป็นของเฮามันต้องบังคับได้ มึงอย่าปวด มึงอย่าฮ้อน มึงอย่าหนาว มึงอย่าหิว มึงอย่าเฒ่าแก่ชรา เห็นบ่ซั่น ผมมึงก็ดกดำอยู่ตลอด เห็นบ่ จั่งซั่นตั๊ว นี่ ถ้าเฮายอมรับแล้วบ่เป็น เพียงแต่ว่าประคองเอาไว้ ก็เลยยอมรับไปฮอดความตาย นั่นแหละ ยอมไปตรงนี้ก็สบายตั๊ว นั่นแหละจั่งว่าพิจารณาให้มันเกิดความบ่เข้าไปยึดมั่นถือมั่น พิจารณาแล้ว มันก็ต้องตายแน่นอน บ่เป็นของเฮาแน่นอน แม่นความพระศาสดา ทุกข์อันนี้เฮาต้องกำหนดรู้ ทุกข์คือสภาพสภาวะที่ทนได้ยาก ความรู้สึกที่ทนได้ยาก คำว่าทุกข์นี่ ความรู้สึกที่ทนได้ยาก แต่ก็จำต้องทนเด้ จนถึงที่สุดว่าทนได้ยากถึงขั้นตายพุ้นละบาดนี้ แม่นบ่ล่ะ ความรู้สึกที่ทนได้ยากเด้ ความเจ็บปวดนี่ ทนได้ยากบ่เอา ต้องไปหาวิธีเฮ็ดให้มันเซาเจ็บ ปวดแข้วก็ดี เขาเว้าแต่เรื่องปวดแข้ว แล้วเฮาป่วยแต่นำแข้วนี่ แต่เว้าเรื่องอันอื่นบ่ป่วยจักเทื่อ เป็นไข้ เป็นหวัด เป็นโรคนั่นโรคนี้ บ่มี มีจักเทื่อ ยากแต่นำแข้วนี่แหละ นั่นแหละวิบากกรรม กามวัฏ อยากได้ดังใจ นี่จักว่าล่ะ ในรูปในรสในกลิ่นในเสียง ไปฆ่าเขาอย่างโหดเหี้ยมติบัดนี้ อันโจรมันนั่น มันไปฆ่าพระโมคคัลลาเด้ซั่นเนาะ เฮาไปจับได้ติ เขาว่าโจร 500 มันบ่พอ 500 มันบ่หลายปานนั้น เขาเจ้าเปรียบเทียบซื่อๆ โจรบ่ได้พอ 500 แต่ว่าในการร่วมกันมัน 30 กว่าคนหนึ่ง มาก็ผูกแข้งผูกขาห้อยกันไว้ ก็เอาคีมนกเค้าใหญ่นี่แหละนะ กึบใส่แขนมัน ค่อยดึง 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 นี่ นั่นได้เหตุแห่งกรรมมันมาจากหั่น บัดนี้วิบากกรรมมันเจ้าของดึงเอาของเอาเองติ ซั่นแล้ว ค่อยโหดอยู่เด้ ทางเรื่องมันก็เอาดาบนั่นล่ะ ปาดหลังมัน ปาดเถื่อ เฮ็ดลอกหนังเตะเซะลง กรรมก็เอาเกินหว่านใส่ ทางเรื่องมันก็จุดเฟือง มัดเฟือง ดีเข้าเลย จูดเผาบึ้มใส่หัวมัน บ่ให้มันตายแล้วดับไว้ ดับไว้สู้ พุ้นน่ะ จนพระพุทธเจ้าสิเสด็จมาจากเมืองเวสาลี โอ้ย มาแล้วบ่ทันเด้เฮาวะ ขุดหลุมฝังเพียงแอว จักว่าล่ะ ฝังเพียงแอวนี่แหละ ขุดหลุม แล้วเอาช้างไถเด้ แต่เอาช้างไถนาเด้ ไถทางหน้าเด้ บ่ได้ไปไถทางหลังเด้ โอ้ย ลองเบิ่งแม่ ตั้งแต่ช้างก็ใหญ่ก็ย้านคักแล้วเนาะ เบิ่งความรู้สึกก่อนบาดนี้ ไถขาดเคิ่งแอวนี่เด้ ปุด ปุด ปุดมาเรื่อย ไปรีบเอาไปถิ่มสู นี่แหละเอิ้นวิบากกรรม เฮาต้องรับบัด นั่นแหละเป็นจั่งซั้น มันก็เลยมายากแต่มันแข้วล่ะ อันอื่นๆ บ่ค่อยนะ บ่ค่อยได้เฮ็ดปานใด ก็มีอยู่ มันก็เลยมาตัวนี้ เจ้าของเลยได้หักแข้วเจ้าของออกเอาเอง บ่ธรรมดาเด้ หลายเล่มอยู่ แต่ว่าอันตัวถอน ตัวแข้วหล่อนก็อย่างหนึ่งเด้ มันก็ปวดคือกันเด้ แข้วหล่อนนั่น แต่ว่าปวดเข้าฮากนี่ติ มันทรมานยิ่งกว่าอีก พุ้ย แล่นเข้าไปปวดเบิดฮอดกะงอนพุ้นเนาะ ตาสิน ตาสินคนปวดแข้วเพิ่น เมียเพิ่นก็จ่มว่า เฮ้ย สิตายคือหลาย ส่ำนี้หนึ่ง ว่าเด้ บัดเพิ่นปวด โอ้ย แฮ่งอเซาะกว่าเขาอีก บัดเพิ่นปวดเอง จั่งซั้นแล้ว ผู้ใดบ่ปวดแข้วบ่รู้รสชาติเด้ แต่ว่าอยากปวดซุคนอยู่ดอกอยู่นี่ เนาะ บ่เหลือบ่รอดหรอก นั่นแหละ นี่พูดถึงว่ากายบ่เป็นของเฮา เฮาบ่อาจสามารถบังคับได้ คือให้ยอมรับมัน ยอมรับ สุดท้ายแล้วมันก็ต้องตาย เจ้าสิหาแนวให้กินดีเพียงใดก็ช่าง มันก็เนรคุณเจ้าคือเก่านั่นแหละ เห็นบ่ล่ะ เจ้าจะหาแนวมาให้ใส่นุ่มนิ่มเพียงใดก็ตาม ชุดละ 15 ล้านก็ซื้อมาใส่โลด มันก็ต้องตายปะชุดนั่นคือเก่าตั๊ว ตายจากชุดที่ 15 ล้าน เนาะ ซื้อมาโลด ชุดละ 100 ล้าน เสื้อทองคำฝังเพชร แม่นบ่ล่ะ เอารถมาให้มันขี่ เอาทองคำเฮ็ด เอาเพชรเฮ็ด รถนั่นก็เลยเนาะ พวกแกก็ต้องตายจากสิ่งเหล่านั้นคือเก่าตั๊ว นี่ ให้ยอมรับ แต่ในชีวิตแต่ละมื้อแต่ละเว็นนั่นน่ะ มันก็กินข้าวคือเก่าตั๊ว แม่นบ่ล่ะ บ่ซั้นสิบอกว่าภาษาหากินส่ำตาย มันหยังกะด้อกะเดี้ยแท้สู สูสิหาไปหยังกะด้อแท้ แม่นบ่ล่ะ สูเป็นหยัง คือบ่สร้างคุณงามความดี มีเมตตาซึ่งกันและกัน แบ่งปันกันตั๊ว มีหยังก็ดี สิแย่งสิชิงกันอิหยังกะด้อแท้ เสียสละออก เสียสละความเห็นแก่ตัวออกนั่นเลย เพราะว่ามันบ่รู้ทุกข์ มันบ่กำหนดรู้ทุกข์ในร่างกายเจ้าของเป็นแบบใด ทุกข์คือสภาวะหรือสภาพปรากฏการณ์หรือความรู้สึกที่ทนได้ยาก แต่ก็จำต้องทนเด้ นี่คือทุกข์ เฮากำหนดรู้แล้ว กำหนดรู้ว่าบ่เป็นของเฮาแล้ว เฮายอมรับ ยอมรับว่าบ่เป็น แค่ว่ามันป่วยแบบนั้นเลยก็ไปรักษาเอาตั๊ว นั่นแหละ มันป่วย รักษาบ่ได้ก็ คนปฏิบัติธรรมมันบ่ได้โอดครวญไปกับความว่าสิตายเด้ มันบ่ย้านจักเม็ดเด้บัดนี้ ถ้ามันยอมรับแล้ว มันบ่ย้านแหม เฮาฝึกของเฮาอยู่แล้ว เข้าลมหายใจ แน่ อยู่แค่นี้หนึ่งเด้ล่ะ ก็อยู่กับลมหายใจนั่นแหละ แล้วกำหนดรู้ทุกข์แล้ว มันก็สิเห็นสาเหตุแห่งทุกข์ คือความเข้าไปยึดมั่นถือมั่นนี่เอง สาเหตุมันยึดมั่นถือมั่นนี่เอง อยากนี่เอง แม่นซั่นตั๊วบัดนี้ วิธีดับทุกข์เพิ่นก็บอกแล้วตั๊ว วางความอยาก นิโรธ ทุกข์ สมุทัย นิโรธนี่ ถ้ามันวางโดยที่บ่ได้เลยก็ต้องเดินตามทางมรรคมีองค์แปด หนทางแห่งความบริสุทธิ์หลุดพ้นได้มรรคมีองค์แปด การวางจิต การวางจิตหรือการทำความเข้าใจหนทางแห่งความหลุดพ้นของตนเองแปดอย่าง สัมมาทิฏฐิ มีความเห็นถูกต้องตามความจริง เห็นอย่างว่านี่แหละ เห็นว่าสัตว์โลกเป็นไปตามกรรม บ่ได้เกิดจากเทวดาอินทร์พรหมทั้งใด พระเทพพระจงพระเจ้าทั้งใดบันดาล บ่มี ทุกสิ่งทุกอย่างเกิดขึ้นจากตัวเองกระทำ ทำสิ่งใดย่อมได้รับผลสิ่งนั้น ถ้าไม่ทำก็ไม่ต้องรับนั่นตั๊ว เนี่ย เห็นว่าบ่มีเทพเจ้าดลบันดาล เห็นว่าร่างกายบ่เป็นของตน นี่คำว่าสัมมาทิฏฐิก็ดี เห็นว่าทุกสิ่งทุกอย่างเป็นอนิจจัง คือความบ่เที่ยงแท้แน่นอน บ่จีรัง บ่ยั่งยืนจักอย่าง บังคับบ่ได้ เห็นว่ามันเป็นอนัตตาแน่นอน นี่อนิจจังกับอนัตตาโลดแล้ว แต่เห็นจั่งซี้ทุกข์ก็เกิดบ่ได้เด้ล่ะ สัมมาทิฏฐินี่ ความเห็น บ่แม่นตาเห็น คือความเข้าใจที่สุด เข้าใจบ่นี่ ความเข้าใจของทุกสรรพสัตว์เลยเอิ้นว่าความเห็น สัมมาทิฏฐิ สัมมาสังกัปโปเด้ ดำริ แปลว่าคิด ดำริคือเพิ่นว่า โอ้ เฮาคิดสิเฮ็ดจักโครงการอันนั้นอันนี้นี่แหม ดำริที่ตาเห็น ดำริที่หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส ความคิด แต่ว่าคิดตามความเป็นจริง เฮ็ดหยังก็เฮ็ดไปตามความเป็นจริง คิดก็คิดตามจริง ก็เป็นสัมมาวาจา เว้าตามจริง เว้าตามความจริง สัมมากัมมันโต กระทำอะไรก็ช่าง ทำแต่ความเป็นจริงแหละ จักบ่ล่ะ ทำตามความเป็นจริง ที่เฮาลงความเห็นไว้แล้ว ยอมรับตามความเห็น ยอมรับตามความจริง โดยสัมมาทิฏฐิไว้แล้ว ใช่บ่นี่ เดี๋ยวมันก็ไหลไป สัมมากัมมันโต สัมมาอาชีโว ประกอบอาชีพสุจริตธรรม คือไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน อาชีพใดที่ไม่เป็นเครื่องรั้งเครื่องเกี่ยวพระนิพพาน ที่มันบ่ขวางทางพระนิพพานเฮา เฮาก็เฮ็ดไปนั่นแหละ นั่นแหละ แต่อาชีพที่ขวางพระนิพพาน เฮาก็บ่เฮ็ดนั่น อาชีโว สัมมาวายาโม ความเพียร ความเพียรชอบประกอบด้วยความเป็นจริง คือความเพียร ความพยายามใดที่เป็นไปตามหลักแห่งความจริงหรือความเป็นจริง นั่นแหละ สัมมาสติ ระลึกรู้ แม่นบ่บาดนี้ สัมมาสติ ระลึกตรวจสอบได้บาดนี้ ตรวจสอบว่าอันใดผิดพลาดบ่ผิดพลาด อันใดควร อันใดบ่ควรเด้ สัมมาสติบาดนี้ นั่นแหละ นี่เป็นตัวกว้างๆ จากบาดนี้ สัมมาสติ ระลึกว่า อันนี้มีประโยชน์ อันนี้บ่มีประโยชน์ นี่ อันนี้บ่จริง อันนี้จริง แบบนั้นเพิ่นก็ว่าสัมมาสติ ระลึก ระลึกตามความเป็นจริงนะ ประกอบไปด้วยความจริงนั่นแหละ มันก็เป็นสัมมาสมาธิ จิตก็ตั้งมั่นเองเด้อ เมื่อจิตตั้งมั่นแล้ว มันก็บ่หวั่นไหวกับเครื่องหลอกลวง เครื่องโน้มเร้าต่างๆ มันก็เป็นสัมมาญาณะ ตรวจสอบตัวเอง อันใดผิดพลาดถูกต้องบ่น้อ เฮ็ดไป ก็สัมมาวิมุตติเอง นั่นแหละ เป็นหนทางแห่งความบริสุทธิ์หลุดพ้น มรรคมีองค์แปดนี่ อันนี้เฮาเติมให้ เพราะว่าหลายๆ คนบ่ค่อยได้ยินแบบนี้ สัมมาญาณะ ญาณะแปลว่ารู้ ตรวจสอบ ตรวจสอบตัวเอง ตั้งแต่สัมมาทิฏฐิ สัมมากัปโป วาจากัมมันโต อาชีโว วายาโม สติ สมาธิ แล้วก็ตรวจสอบตัวเองได้เป็นสัมมาญาณะ แล้วก็ถ้าบ่ผิดบ่พลาดอะ เกิดความปลอดโปร่งสบายใจ มันก็เป็นวิมุตติเองนั่นแหละ แต่สำหรับผู้เร่งผู้เคร่ง อยากหลุดอยากพ้นเร็วๆ อานาปานสติ จักว่าล่ะ การฟังธรรมต่างๆ ที่บรรยายออกไปทั้งเบิดนี่ แสดงธรรมต่างๆ นี่ สาธยายอิหยังต่างๆ ให้ฟังนี่ มันก็รวมสรุปได้แล้วแหละ เห็นบ่ สรุปด้วยตนเองได้แล้ว เข้าใจ ทุกคนเข้าใจ ทุกคนร่วมกันเห็นได้ว่า คือหลวงพ่อเว้าดูๆ นี่ เกิดมาประสาหากินซ้ำตาย คือมันยอมรับ โอ้ มันแม่นของเพิ่นเนาะ มันก็บ่เถียงเพิ่นนั่นตั๊ว ถ้าบ่ยอมรับก็เถียงอยู่หั่น เถียงก็เถียงตั๊ว เถียงก็เถียงไปตายคือเก่าแหมเนาะ ถ้ามันยอมรับได้แล้ว มันก็ผ่อนคลาย แล้วก็หาวิธี เฮ็ดจั่งใด คนเฮาสุขทุกข์ต่างๆ พอใจบ่พอใจหรือสุขทุกข์ต่างๆ เนี่ย เกิดขึ้นเพราะความคิด แม่นบ่ล่ะ นั่นแหละ วิธีเพิ่นก็บอกไว้แล้ว เอ้า เฮาบ่อาจสามารถที่สิบวชปึ๊บได้คือเพิ่นเลย เห็นบ่ หรือว่าตัดทันทีเลยคือเพิ่นเลย เฮาก็ทำความคิดเห็นให้มันตามความเป็นจริงซะก่อน นั่นล่ะ ก็จั่งซั้นแหล้ว ก็เลยว่าสะสมสิ่งที่เป็นกุศลเอาไว้ สะสมไว้ ทำจิต คิดถึง แต่ว่าทำจิต คิดถึงแต่สิ่งที่บ่เบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน โดยเบื้องต้นของปุถุชนทั่วไปก็บ่เบียดเบียนชีวิตและทรัพย์สินของคนคือกันซะก่อนตั๊ว แม่นบ่ล่ะ การใช้ชีวิตเบื้องต้น แต่ว่าในระหว่างท่ามกลางก็มีการเข้าวัดฟังธรรมมั่ง ทุกวันพระก็ได้ บ่เบียดเบียนในมื้อนั้น ตั้งจิตเจตนา มื้อนี้กูสิบ่ฆ่าสัตว์ กูสิไปเข้าวัดฟังธรรม กูสิไปสวดมนต์ หรือตั้งจิตเจตนาเอาเฉพาะกลางคืนก็ได้ เนี่ย ในระหว่าง ในเรื่องกลางๆ มันเด้นี่ คนเฮาสินอนนี่ ไปเฮ็ดเวียกการงานหยังมาก็ซ่าง บางคนก็หาปูหาปลา ฆ่าเป็ดฆ่าไก่ หอยแครง แมลงภู่ กุ้งหอย แล้วแต่สิฆ่าหยังละ มันเป็นเครื่องเลี้ยงชีพแม่นบ่ล่ะ ก็ตั้งใจเอาเฉพาะเวลาสินอนเอาก็ได้ นี่เอิ้นว่าท่ามกลาง ถ้าสิสูงสุดแล้วก็บวชแม่งโลดแหล้วเนาะ เข้าอยู่กับลมหายใจอย่างเดียว อานาปานสติอย่างเดียวนี่ แม่นบ่ล่ะ จั่งซั้นแล้ว ตัดสินใจถิ่มเบิดทุกอย่าง จั่งซั้นตั๊ว เพราะพระนิพพานจำต้องทิ้งทุกอย่างเด้ จะว่าตัดอาลัยในความอยากได้ดีมีเป็นอีหยังจะบ่ได้เด้ แม้กระทั่งอยากนิพพาน แม้กระทั่งอยากเป็นอรหันต์ก็ต้องตัดเด้ พุ้นน่ะ ธรรมดาบ่ นั่นแหละ ทุกคนเข้าใจหลายอย่างแล้วล่ะ แต่ละคน แต่ละคนนี่ เหลือแต่ว่าควบคุมความคิดเจ้าของ อย่าให้หนีออกจากกาย นี่ เอาบทลัดเข้ามาบาดนี้ เรียกว่าเฮาอาศัยลมหายใจเข้าออก โดยทำความรู้สึกอยู่กับกาย เวทนา จิต ธรรม ธรรม จิต เวทนา กาย รวมแล้วให้มันเป็นหนึ่ง ให้มันรู้สึกตัวทั่วพร้อมอยู่ในนี่แหละ นั่นแหละ จั่งว่าวิธีที่ว่าง่ายแล้ว พระพุทธเจ้าเฮากว่าเพิ่นสิเห็นทางตรงนี้ได้ก็ 6 ปีเนาะ 6 ปีพุ้นเด้ เพิ่นทั้งเป็นต้นแบบให้เฮา เป็นเนติ เป็นแบบอย่าง แล้วพวกเฮาอีหยัง ก็สิเอาส่ำเพิ่นทีเดียวโลดบ่ ก็ต้องมีการฝึกการหัดตัวเองเอาตั๊ว แม่นบ่ล่ะ นะครับ อันนั้นจึงว่ามาฝึกมาหัดเอาเด้อ ถ้าผู้ใดนึกถึงลมหายใจเข้า ลมหายใจออก นี่เพิ่นก็เอิ้นว่าเป็นผู้มีสติอยู่ในกาย แล้วก็กายในกายพร้อม ถ้าเว้าโดยกายส่วนใหญ่ เป็นหยังเพิ่นคือมีย่นเป็นสองแบบ กายเวทนาจิตธรรม บัดกายก็ยังมามีในกายอีก เพิ่นก็เลยเอาลมหายใจน่ะเป็นกายในกายอันหนึ่ง เวทนา มันเป็นหยังคือมีเวทนาในเวทนาอีก ว่าซั่น กายมันใหญ่โพด บ่ฮู้ว่าสิเอามือเป็นกาย บ่ฮู้ว่าจะเอาหัวบ่ เอาแข้งเอาขา เอาตับเอาปอด เพิ่นก็เลยย่นมาเป็นลมหายใจนั่นแหละ คือกายในกายอันหนึ่ง เพราะตัวลมหายใจนี่ มันบ่มีรูปร่างลักษณะท่าทาง แต่อาศัยความรู้สึก เลยเป็นเวทนา เข้าใจบ่นี่ ความรู้สึกอยู่กับลมหายใจเข้าออก หรือเย็นอยู่กับเพียงแค่ลมหายใจเข้า ให้มันสุดแค่ดั้งฮักเฮานี่ หรือปลายคิ้วเฮานี่ ลมหายใจเข้าออกตรงนั้น เวทนาในเวทนา เวทนานอกคือหยัง พอใจกับไม่พอใจกับบุคคลสัตว์สิ่งของอันอื่น อันเกิดจากตา หู จมูก ลิ้น กาย ใจ มันเลยส่งความคิดนึกปรุงแต่งต่างๆ ไป เดี๋ยวก็ฮัก เดี๋ยวก็ซัง เดี๋ยวก็พอใจ เดี๋ยวก็บ่พอใจ บัดนี้เฮาจะเอาเวทนามาไว้ในเวทนาทั้งหลาย เฮ็ดจั่งใดเฮาสิเอิ้นเวทนาในเวทนาอันเกิด เวทนาในกาย ที่เรียกว่า ที่เขาว่า เป็นผู้มีสติ รู้อยู่ ทำอะไรก็รู้ กวาดบ้านก็รู้ ล้างจานก็รู้ เดินไปก็รู้ นี่ยังเป็นเวทนานอกอยู่ ยังนอกอยู่ เพราะเฮาสิไปความสำคัญกับก้าวย่างที่ไป หรือขยะที่กวาด หรือสิ่งสกปรกที่อยู่ในจาน มันก็ดีอยู่อย่างหนึ่ง อยากว่ามันแคบเข้ามาอยู่ บ่คือความรู้สึกที่อยู่ในกายเลย เลยเอิ้นว่า ให้ทำความรู้สึกให้มันเกิดขึ้นอยู่ในกาย เวทนาตัวนี้เป็นอุเบกขาเวทนา คืออาการปีติเกิดขึ้นได้ เพราะว่าความคิดเฮาบ่ไปหาบุคคลสัตว์สิ่งของอันอื่น ความรู้สึกพอใจและไม่พอใจ นี่ สุขและทุกข์ไม่ไปเกิดขึ้นกับบุคคลผู้อื่น มันเลยเป็นความรู้สึกหน่วงๆ อยู่กลางคิ้วกลางหน้าผาก หรือบนหัวหรือหน้าอกกะจั่ง อันนี้ก็บ่ได้ยืนยันโดยหลักการตายตัวเด้ บอกอีกนัยยะหนึ่ง ซึ่งเฮาถนัดอันนี้ก็บอกอันนี้นะ ที่จริงถนัดเบิดนั่นแหละ 40 อย่างพุ้น หรือเลยหา 40 ก็ได้ แต่ว่าอันนี้เลยเอาย่นย่อเข้ามา ถ้ามีความรู้สึกหน่วงๆ กลางหน้าผาก กลางคิ้วนี่ หรือบนหัวก็ช่าง เอิ้นว่าเวทนาในเวทนา อันเป็นอุเบกขาเวทนา เป็นจิตหนึ่ง ความรู้สึกที่เป็นหนึ่ง รับรู้ความรู้สึกที่เป็นหนึ่ง อันแหละ ถ้าเป็นสอง มันก็ไปหาผู้นั้นผู้นี้ตั๊ว เมื่อมีความพอใจ ความไม่พอใจก็เนืองอยู่ในนั้น มันเป็นสองทันทีเลยเด้ จักว่านี่ แต่ความรู้สึกจั่งซั้น มันต้องอาศัยบุคคลผู้อื่น เข้าใจว่านี่ อาศัยบุคคลผู้อื่นเด้ อาศัยสัตว์อื่น สิ่งของอันอื่น เอาแล้ว พุ้นไปอาศัยรูป รส กลิ่น เสียง เป็นของนอกเบิด เห็นบ่ อันนี้บ่มีรูป บ่มีรส บ่มีกลิ่น บ่มีเสียงดอก นี่มีแต่ลมหายใจนี่ จักว่านี่ กาย เวทนา จิต จิตเป็นหยังคือมีจิตในจิตอีก จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง หาบุคคล สัตว์ สิ่งของเหมือนเดิม หารูป หารส หากลิ่น หาเสียง เมื่อมีการคิดแล้วพอใจและไม่พอใจย่อมเกิดขึ้น เห็นบ่ล่ะ เลยเพิ่นว่าจิตในจิตก็คือทำความรู้สึกอยู่จุดเดียว เพื่อกำกับจิต เอิ้นอีกอย่างหนึ่งว่าสติกำกับจิต กำกับความคิด กำกับความรู้สึก จิตกับผู้รู้ ผู้รู้กับจิตอันเดียวกันนะ บัดนี้เฮาเอามันมารู้หยัง รู้สึก รู้สึกตัวนิ่มๆ นวลๆ อยู่นี่แหละ กายเวทนาจิต จิตเวทนากาย มันอยู่รวมอยู่ในนี่ ส่วนธรรมคือสิ่งทั้งหลายทั้งปวง คนนี่ก็เป็นธรรมทั้งหลายทั้งปวง สัตว์ก็เป็นทั้งหลายทั้งปวง สิ่งทั้งหลายทั้งปวง อยากบ่น ที่ตา ที่หู ที่จมูก ที่ลิ้น ที่กายกระทบสัมผัส แต่ถ้าจิตไม่คิดไม่นึก ถ้าจิตบ่คิดบ่นึก ในบุคคลสัตว์สิ่งของที่มาเฮาเห็นนี่แหม คำว่ากระทบแปลว่าเฮาเห็นนี่แหม ตามันก็เห็นคน ผู้หญิงผู้ชาย ผู้ดำผู้ขาว ผู้ขี้ร้ายผู้งาม แม่นบ่ล่ะ เห็นสัตว์ เห็นสิ่งของได้นี่ กระทบทางตา เอิ้นกระทบทางตา เสียงกระทบทางหู สัญญาเก่ามันมีอยู่แล้วเนาะ เฮ็ดจั่งใดมันสิละสัญญาได้นี่ เลยเอิ้นธรรม คือสิ่งทั้งหลายทั้งปวง บุคคล สัตว์ สิ่งของ รูป รส กลิ่น เสียง กระทบสัมผัส รู้สึก แต่ว่าบัดนี้กระทบสัมผัส แต่ถ้าจิตไม่คิดไม่นึก ความรู้สึกพอใจไม่พอใจเกิดขึ้นมาได้ พบกับดับทั่ว บ่ซั่นสิว่าลมหายใจเด้อ อุณาโลมเด้อ หน่วงๆ บนหัวเด้อ ท่ามกลางอกเด้อ นี่เอาแค่สามจุดนี้ เฮ็ดอยู่แค่นี้ มันจั่งสิเห็นดอกหน้า เห็นหยัง เห็นความคิดเจ้าของเองกำลังไป ดึงมา กำลังไป ดึงมา กำลังไป ดึงมา ดึงมา ดึงไป ดึงไป ดึงมา เกิดจับความรู้สึกจิตอันเป็นหนึ่งได้ก็บาดนี้ เห็นบ่ล่ะ มันเป็นหนึ่ง หนึ่งต้องบ่มีสองนะ ความรู้สึกเดียว ที่มันแผ่ออกจากทางร่างกาย แต่ว่าเฮาให้มันแผ่อยู่หม่องนี้ เฮาเอาอาการปีตินี่มาไว้หม่องนี้ ปีตินี่ต้องบ่คิดถึงอย่างอื่น ต้องบ่มีอารมณ์โกรธเกลียดเคียดแค้น พอใจและบ่พอใจกับบุคคลสัตว์สิ่งของ แต่ว่านี่เฮาเอาความรู้สึกแค่ไว้กับลมหายใจแล้ว ปีติมันก็เกิดต่อของมันเอง เห็นบ่ นี่แหละเพียงแค่พื้นฐานขั้นต้น เรียกว่าปฐมฌาน ทุติยฌาน ถ้าเฮาได้ปฐมฌานแล้ว ทุติยฌาน แค่เฮาอยู่กับมันเอง ลมหายไป ตัวนี้ก็เกิดเป็นฌานที่สอง เหลือแต่ความรู้สึกตัวอย่างเดียว กวาดบ้านไป บัดนี้พอได้สิกวาด สัญญามันพากวาดเองดอก จักบ่ล่ะ บ่หาแต่ไปคิดแล่นนำมันก็ได้ดอก อันใบไม้แล่นออก หรือฝุ่นแล่น หรือถ้วยบ่งาม ถ้วยบ่ทันสะอาด มันนั่งฮู้จักโดยของมัน แต่ความรู้สึกอยู่เหมือนเดิม ล้างไปติ ผู้ใดเฮ็ดหยังอยู่ก็เฮ็ดไป แต่ความคิดเฮาบ่ออกไปตามดอก แต่ว่ามันเป็นตามสัญญาเก่าของมัน เป็นสังขารขันธ์ เป็นสังขาร เป็นของมันเอง เป็นสัญญาและสังขาร จักว่าล่ะ ไม่ จักสิว่าแบบใดอีกแล้วเนาะ มีผู้ใดกล้าแปลแบบนี้เด้ หาเฮาเอาออกจากความรู้สึกที่มันเป็น เข้าใจบ่นี่ ผู้ใดก็เป็นได้เด้บาดนี่ แม่นบ่ล่ะ นั่นแหละ ว่าลมหายใจ ถ้าผู้ใดอุณาโลมบ่ขึ้น ก็อยู่ลมหายใจซะก่อน มาฝึกเอาติ อยากให้มันขึ้น แม่นบ่ล่ะ ถ้าผู้ใดอยู่ในอุณาโลม หรือว่ากลางหน้าผาก กลางคิ้วได้แล้ว ก็อยู่กับมัน ถ้าผู้ใดอยู่หัวได้ก็อยู่หัว ความรู้สึกนั่นนะ นุ่มนาบ นุ่มนาบ น่วงน่วงอยู่นี่นะ บางทีมันก็ซึมลงในกลางสมองได้ จักบ่นี่ บางทีมันก็ลงมาในระหว่างท่ามกลางอก ความรู้สึกในกาย ถึงมันจะเคลื่อนไปมาก็ช่าง แต่อย่าหนีออกจากความรู้สึกในกาย เรือนแห่งใจ นี่แหละ หรือวิหารธรรมนะ ในอีกแขนงหนึ่ง อันนี้ อะไรให้เฮ็ดอยู่แค่นี้แหละ เฮ็ดไปจนตายพุ้นละเนาะ พวกเจ้าสิเฮ็ดหยังวิธีใดอีก เอ้า ก็เฮ็ดนี่เฮ็ดไปตายคือเก่าตั๊ว แต่หากินก็หากินส่ำตายนี่แหมเนาะ นั่นแหละ สำหรับคนที่ถามว่าที่เพิ่นเฮ็ดปากกาออกจากผ้าหรือกระดาษหรืออิหยังก้อนหินออกได้แล้ว สามารถที่จะทำกายสั่นหรือแขนสั่นได้หรือยัง ทำได้แล้ว หรือจับจุดอุณาโลมได้แล้วนะ คนที่จับจุดอุณาโลมได้แล้ว สามารถทำได้เลย เพราะว่าเฮาสิเอาอาการปีตินั่นออกมาใช้ แต่ว่าเฮาบ่มีบทนำ พวกเจ้าก็นั่งเก้าอี้ก็ได้ นั่งขัดสมาธิก็ได้ อันนี้ต้องอาศัยท่านั่ง หรืออาศัยท่าที่นิ่ง ยืนทำก็ได้ เรียกว่าล่ะ เป็นวิธีการฝึกให้นั่งเฮ็ดซะก่อน นั่งอยู่เก้าอี้ก็ได้นี่ ถ้าบ่มั่นใจก็ต้องอาศัยสิ่งอื่นมาเป็นเครื่องนำก่อน อย่างเช่น บางคนก็เอาลูกแก้วมากำ บางคนก็เอาพระมากำใส่มือนี่ ผู้ถามมันคือสิเบิ่งอยู่มั้งเนาะ แต่ว่ามันถามไปลอยๆ เด้ บ่ตอบให้เด้ อันถามบ่เป็นประโยชน์ในการภาวนานี่ นั่นล่ะ ให้ใส่คำบริกรรมนำด้วย นะมะพะทะ อยากว่าล่ะ มืนตาเฮ็ดโลดก็ได้ หลับตาเฮ็ดก็ได้ สำหรับคนที่ว่ามีอุณาโลมแล้วนี่ หรือเพิ่นเฮ็ดอิหยังออกจากผ้าได้แล้วนั่นนะ ก้อนหินหรือหยังละ ให้ใส่คำบริกรรมนะมะพะทะ บ่ต้องเหลียวตาไปทางใหม่ แต่เฮามืนตาก็ดี ให้ก้มลงเบิ่งปลายจมูกเจ้าของเองเลยก็นะมะพะทะ นะมะพะทะ นะมะพะทะ บ่ต้องจับลมหายใจก็ได้ เพราะว่าคนที่อุณาโลมเกิดอยู่แล้ว เข้าใจบ่ล่ะ เฮาสิเอาอาการปารมณาปีตินี่มาสั่นไหวตรงข้อแขน เดี๋ยวมันสิสะเทือนขึ้นมาเองของมัน มันสินิ่มๆ นวลๆ ดอก มันสินิ่มๆ โยกๆ ดอกพวกนี้ สามารถเฮ็ดสมาธิรักษาโรคได้เลย นี่เป็นแค่ศัพท์หนึ่งที่ว่ารักษาโรค แต่ศัพท์ที่ถูกต้องคือการปรับธาตุที่พิการ แต่บ่ล่ะ ปรับธาตุ และฟอกธาตุฟอกขันธ์ก็ว่าได้ตั๊วเดี๋ยวนี้ แม่นบ่ซั่น ปรับธาตุก็ได้ ฟอกก็ได้ ก็ให้มันเป็นปกติ บ่แม่นฟอกไปไสดอก ให้มันเป็นปกติ หมายปกติคือบ่ป่วย คือบ่เจ็บ คือบ่ปวด นั่นแหละเฮ็ดไว้ สำหรับคนที่ถามตัวนี้เด้อ ส่วนมากคำถามเกี่ยวกับอารมณ์ของการปฏิบัติ หรือวิธีของการปฏิบัติ เฮาสิตอบให้ ส่วนคำถามอันบ่เป็นตาตอบ ก็บ่ตอบดอก มาเถียงเรื่องหลักการ พระพุทธเจ้ามีผมไม่มีผม มันสิหาแม่มันหยัง ก็คือบ่เอาเนื้อมันโลดเนาะ ถามหาโคตรแม่มึงบ่แนวนั้น แม่นบ่ล่ะ เดี๋ยวก็ว่า ถ้าเฮาตอบให้ก็ว่า เกิดทันเหรอซั่น กูเป็นหยังสิเกิดบ่ทัน กูเกิดหลายรอบแล้ว จั่งซั่นตั๊ว รู้ได้ยังไง เว้าไปอีกได้บัดนี้ โอ้ย ลูกเขาอีห่าหมาสีแม่มึงนี่ โอ้ย ลูกอีสันดานปึก มึงก็มาฝึกคือกูตั๊ว มึงอยากรู้แหมเนาะ นั่นแหละ บัดนี้เขาว่า อย่าหลงตัวเองนะ ว่าซั่น อันผู้บ่หลงคือบ่บวชบุ เนาะ โอ้ย ลูกเขาอีสันดานหมา เพิ่นว่าอย่าหลงตัวเองนะ ว่าซั่น เอา มึงบ่หลงเจ้าของ มึงคือบ่บวชซั่น แม่นบ่ล่ะ แล้วแต่กูได้ด่าโคตรพ่อโคตรแม่มึงนี่ โคตรปู่โคตรย่าตายายมึงเอ้ย โลดเด้ เบิดโคตรเหง้าสกราดมึงหั่นเด้ ถ้ากูได้ด่าแล้ว เอ้ย ลูกเขาอีแตดหมา มีคำใหม่อีกเด้ ตัดสิน ด่าเด้อเจ้าวันนี้ นั่นแหละ อย่าให้ได้ด่าเด้เนาะ กูด่าหัวเด้ กูบ่ได้หาไห้คือมึงเด้ ลูกเขาอีแตดหมา ศัพท์ใหม่ โอ้โห จักมันว่ามาได้จั่งใด นั่นแหละครับ อันผู้บ่หลงนั่นคือบ่บวช บัดนี้มันก็สิว่าไม่จำเป็นต้องบวช ถ้าบ่มีภิกษุนักบวชสืบศาสนามา บ่มีแล้วคำว่าพุทธนี่ บ่มีเลย แต่ขนาดคำว่าพุทธศาสนามีมาได้ก็เป็นภิกษุนักบวชเด้ล่ะ แม่นบ่ซั่น แต่กี้คือว่าปัจเจกหนึ่ง คือบ่สอนกันมาได้ซั่น แม่นบ่ โอ้ย เว้าไปไกลหาแม่งลูกภาษา เพราะฉะนั้นแหละ มึงเก่งคือบ่บวช แม่นบ่ล่ะ บวชที่ ว่ากูหลง มึงแม่นหยังซั่น ลืมติ นั่นแหล้ว เพิ่นย้านเฮาหลงว่าซั่น หลงตนเองว่าซั่น โอ้ย หีแม่งเอ้ย ลูกเขาอีแตดหมา อันผู้บ่หลงคันบ่บวช ยังอัน ยังเซิงอยู่แหม เนาะ โอ้ย มึงสิเอาดุเดือดปานใดเดี๋ยวนี้ ยังอยากได้อยากดีอยากมีอยากรวยอยู่นั่น ยังไปหาโกงผู้นั้นเอาผู้นี้อยู่ ไปเลี้ยงตาซ้อนแล่น ไปอยากเซิงผู้นั้นผู้นี้อยู่ โอ้ย เขาแตกหมา ตาสินเราบ่หลง เราก็ยังอยากผู้อื่นอยู่เนาะ ตาสิน ยังสิเงี่ยงใส่อยู่ มัน โอ้ย อีนั่นเขา เพิ่นนึกว่าเป็นผู้สาว สาเด็กน้อย เหี่ยวใส่บ่อนอยู่ ก็ยังอยากมันไปเบิ่งเขาอยู่เนาะ ผู้สาวข่อยรุ่น 50 พุ้นเด้ เบิ่งนี่คือตาสินเด้ โอ้ย 17 18 มันสิมอใด สอง สาม สี่ ข่อยว่า ข่อยบ่ได้ว่าเป็นสาวเด้ ส่ำนั้น หูย มันยังเหี่ยวใส่บ่อนอยู่ มันข่อยเฒ่าบ่ แม่นอยู่บ่ ข่อยก็คือบ่ได้เฒ่าเด้ ด่ามันซะก่อน บักห่านั่น ว่าแต่ผู้อื่นหลงหลาย อันผู้บ่หลงคันบ่บวชเนาะ คือยังฆ่าเป็ดฆ่าไก่อยู่ ไปตลาดตะลี่ยังเหลียวเบิ่งขาผู้นั้นผู้นี้อยู่แหมเนาะ บ่เบิ่งได้ขา เบิ่งหีแม่งโลดเด้ เนาะ ตาสิน จั่งซั่นแล้ว มันจะไปยากหยัง ส่ำสิเบิ่ง เอาว่าตาสินสิสอนให้ แต่ว่าเห็นบ่ต้องอยาก อยากบ่ บ่อยากจั่งเห็นเด้ ก็จักสิเห็นไปหยัง ถ้าเห็นแล้วบ่อยาก คนก็อยากเห็นตั๊ว มันจั่งมาเรียนเนาะ จั่งซั่นแหล้ว เพิ่นย้านเฮาหลง เพิ่นว่า อย่าหลงตัวเอง ไม่รู้เรื่องอะไร อวดดี อวดมาสอนคนอื่น ว่าเด้ โอ้ย ผู้บ่หลง คือบ่บวช ผู้บ่หลงนั่น คือยังอยากได้รถคันนั้น อยากได้เงิน อยากได้รวย อยากได้เมียอีกบักหลายๆ อยู่ แต่ว่าอันนี้กูอยากได้หลายกว่ามึงก็แล้วกัน กูเอาเบิดแล้วกูพอใจ ถ้าเครียดหลายก็ผูกคอตายซะ เนาะ ลูกเขาอีแตดหมา บ่ได้สะออนเด้ และคำถามที่ถาม อารมณ์เกี่ยวกับปีติต่างๆ ความรู้สึกต่างๆ สภาวะหรือปรากฏการณ์ในธรรมเนี่ย เฮาสิตั้งใจตอบให้ เข้าใจบ่ล่ะ ตั้งใจตอบให้ พวกนี้เป็นประโยชน์ให้ความหลุดพ้นเด้ อันแนวจั่งซั้นจะมาถาม ถามหาแม่มึงบ่ นั่นแหล้ว นั้นกัน อย่าไปสนใจสิไปตอบคนพวกจั่งซั้นนะ อย่าไปสนใจ ด่าแม่งโลด นั่นแหละ ถ้าเป็นความรู้สึกว่า อาการโยก อาการสั่น อาการส่าย สามารถนั่นนี่ก็ว่าไปนี่สิตอบให้ หรือผู้ไปเข้าป่าเข้าดงธุดงค์มาแล้ว ไปเกิดสภาพ สภาวะปรากฏการณ์ต่างๆ ที่เกิดขึ้น เห็นผี เห็นเทวดาอินทร์พรหม เห็นสัตว์ประหลาดต่างๆ ที่ นั่นแหละ ตอบให้ว่าละจั่งใด เฮ็ดแบบใด อันนี้ตอบให้เต็มใจอย่างแรงเลยอันนี้ ลองมาถามมึงดู อันลึกๆ นี่ แม่นบ่ล่ะ มันขึ้นของมันเลย กวักๆ กันเลย มันออกเต็มที่เลยแนวนี้ แล้วก็ถามจั่งซี้ก็ออกเต็มที่กัน ลูกเขาอีห่า ลูกเขาอีแตดหมา ออกเต็มที่เหมือนกัน นั่นล่ะ ถามมา อันปฏิจจสมุปบาทนี่มา หยุดแบบใด ดับแบบใด อันใดเป็นเหตุเป็นปัจจัย ถามมา แนวมื้อนี้ เฮาต้องการแบบนี้ อันนี้มันไร้สาระหลายอย่าง เฮาบ่ตอบให้ดอก แต่ว่ามันหมักหมมหลายๆ ก็จั่งสิตอบให้นะ ตอบให้ แต่แบบนั้น มาเทื่อหน้า สิเป็นจั่งใดเด้อ อันผู้บ่หลงนั่นแหม คือฟ้าวนำการนำงานอยู่ คือฟ้าวนำความอยากได้อยู่ กูหลงบ่อยากได้เด้กู เนาะ กูบ่อยากได้หยังเด้ จักสิเอามาหาแม่มันหยังคือกันนั่นแหละ แค่นั้นหนึ่งเว้ย จักกินข้าวคาบเดียวนี่ มันก็คร้านกินแล้วเด้ จักยามใดมันสิตายก็ยังเว้าอยู่ เนาะ พวกสูยังย้านตายอยู่นี่แหม โอ้ย ตาย ลูกกูสิอยู่กับไผอยู่นี่แหม แม่นบ่ จั่งซี้ โอ้ย เมียกูยังงามอยู่ กูว่าหั่น โอ้ย กูตายพวกนี้ กูไปเอาเมียนางฟ้างามคัก เนาะ ตัดสินเอาพระเจ้า ปานโลดฮิปโป นั่นแหละ ามความใน ถามความลึกล้ำ ถามความมิติต่างๆ อันนั้นอันนี้ ถามมาตั๊ว วางจิตแบบใด ฌาน 1 2 3 4 แบบใด อรูปฌาน เข้าสู่เพ่งพิจารณาแบบใด ในอากาสานัญจายตนะ คิดแบบใด อันนั้นเป็นภาษาบาลี วิญญาณัญจายตนะ คิดแบบใด วางความรู้สึกแบบใด วางอารมณ์แบบใด อากิญจัญญายตนะ วางแบบใด เนวสัญญานาสัญญายตนะ วางแบบใด ใส่ความรู้สึกใด พี้มาถามพี้ นั่นแหละ แต่ว่าบ่ค่อยมีคนถามดอก ถามแต่ 1 2 3 อีกอย่างหนึ่งเฮาก็แค่นี้ เฮาเอาค่อยนี้ อันตัวนั้นมันจั่งสิเป็นมาเอาเองดอก ตัวอากาศบ่มีที่สิ้นสุดนั่นนะ นึกจินตนาการออกไปหาหม่องสุดบ่ได้ก็แล้วกัน จั่งซี้แหม วิญญาณ การรับรู้แห่งความรู้สึกหาที่สุดบ่ได้ จั่งซี้แหม ซี้แหล้ว สิว่ามีวิญญาณก็ว่า บ่ว่ามีก็ว่า สิว่ามีสัญญาก็ว่า บ่มีก็ว่า เนี่ย มีวิญญาณ มีสัญญาก็ใช่ ไม่มีก็ใช่ จากวันนี้ไล่ไปที่ ห้วยฮอดแมงนิโรธสมาบัติมันก็ได้ตั๊วเนาะ ยากหยังเดี๋ยวนี้ กูบ่ได้ตื่นไผเด้ อันเรื่องจั่งซี้ นั่นแหละ ตอนนี้เขาบ่หาแต่สัญญาเวทยิตนิโรธสมาบัติดอก สัญญาเวทยิตนิโรธธรรมดานี่ก็เอาละนะ ย่างอยู่นี่มันก็ดับด้วยตั๊วสัญญาแหม แม่นบ่ล่ะ แต่ว่าคนฝึกหัดเป็นแล้วเด้ ตาเห็นแต่ไม่คิดไม่นึก แต่รู้ว่าคือหยัง เข้าใจบ่นี่ ทุกคนเคยผ่านเคยเห็นเสาไฟกับสายไฟบ่ พวกเจ้าคิดกับมันอยู่บ่ซั่น ถ้าถามปุ๊บ นี่สัญญามันก็บอกว่าเคยเห็น เห็นบ่ พวกเจ้าคิดกับมัน พวกเจ้ามีอารมณ์บ่ พวกเจ้าอยากเซิงมันบ่ บ่มี เนาะ แม่นบ่ล่ะ ถ้าคนนี่คิดอยู่ เนาะ ตัดสิน พวกเจ้ามีอารมณ์กับมันบ่ อันเสาไฟสายไฟ พวกเจ้ามีอยู่บ่ ถ้าถามว่าเห็นบ่ ก็เห็นทุกคนเด้บัดนี้ แต่ว่าตอนนั้นเฮาบ่ใส่ใจแม่นบ่ เฮาบ่คิดกับมันแม่นบ่ บ่สวยบ่งามบ่นั่นบ่นี่เด้ ก็เห็นธรรมดาเด้ล่ะ ถ้าความคิดบ่นึกบ่ปรุงบ่แต่งบ่ได้อารมณ์ มันก็เกิดบ่ได้ตั๊ว ความพอใจและบ่พอใจเกิดบ่ได้ ราคะก็เกิดบ่ได้ จักบ่น่ะ นั่นแหล้ว นั่นแหละวิธีหยุดมันก็ดี แต่ต้องฝึกให้อยู่นี่ อันนี้คือเทียบว่าพวกเจ้าบ่คิด ต้นไม้ต่างๆ พวกเจ้ายังสิคิดอยู่เด้ โอ้ย ต้นคืองาม แต่กูจะเอาไปเฮ็ดวงกบหน้าต่างเด้ เฮ็ดเสาเด้ เห็นบ่ล่ะ ต้นไม้ยังคิดอยู่ เสาไฟก็คิด แต่แม่อุญุอะยะอยู่นั่นเด้ เอา สิบอกแนวคิดให้ สุดยอดเด้ ประเทศไทยเฮานี่ เห็นบ่ล่ะ ต่วมหยวมอยู่เสาใดก็เลย มันคือเก่งแท้ มันคือจำได้ สายใดเป็นสายใด โอ้ย อะยะอยู่ ต่วมหยวมอยู่แหม บ่ได้ดอกเฮา บ่คิดดีกว่า รกสมอง จั่งซั้นแหล้ว เปรียบเทียบ คนที่ฝึกตัวเองดีแล้ว เป็นผู้มีสติแนบอยู่กับเพียงลมหายใจ โดยบ่คิดบ่นึกได้แล้ว บ่ว่าสิเห็นบุคคลสัตว์สิ่งของนี่ จิตไม่คิดไม่นึก แต่รู้ว่าสิ่งที่เห็นคืออะไร ได้ยินเสียงต่างๆ แต่รู้ว่าคือเสียงอะไร ได้กลิ่นหอมหรือเหม็น แต่รู้ว่าเป็นกลิ่นอะไร โดยสัญญา มันฮู้เอาเองดอก สัญญาของมัน มันสิบอกเอาเอง แต่เฮาบ่คิดนึกปรุงแต่งต่อ ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง สัมผัสทางกายนี่ รู้ อ่อน แข็ง ร้อน หนาว แต่จิตไม่คิดไม่นึก ความรู้สึกพอใจหรือไม่จะเกิดขึ้นมาได้ พบมันดับ นี่เอิ้นว่าสัญญาเวทิตนิโรธ บ่ต้องสมาบัติ พวกเข้าสมาบัติก็ต่างหาก จักบ่ล่ะ เขาเข้าฌานธรรมดานี่แหละ บ่ได้วิเศษวิโสอิหยังดอก ภาษาส่ำนั้นซื่อๆ แม่นบ่ล่ะ ปึ๊บเดียวก็ได้ดอก แต่ว่าต้องฝึก จักบ่ล่ะ ทางคนเข้าให้ดูหน่อย มันสิเข้าไปให้เบิ่ง มึงสิเอาหยังไปเบิ่งกู ถ้ากูเข้าไปก็เลย โอ้ย ลูกเขาอีแตดหมา มันสิเอาหยังไปเห็นได้ บ่มีผู้ใดเห็นไผได้แนวนั้นน่ะ ธรรมดาบ่ ศูนย์ละบาดนี้ นั่นแหล้ว มันบ่มีผู้ใดไปเห็นได้เด้ ถ้ามันไปหั่นๆ แล้ว จักว่าล่ะ มันรู้ได้เฉพาะตนเด้นั่นน่ะ เข้าไปสู่ เข้าเรียงลำดับ 1 2 3 4 5 6 7 8 กลับไปกลับมาตั้งออกมาเป็นเที่ยวที่สาม สิเข้า 7 มื้อ สิเข้าเท่าใดมื้อก็กำหนดเอา สิเข้าชั่วโมงหนึ่งได้ทั้งนั้นตั๊ว ปึ๊บ เข้านี่เพื่อสิปกป้องบางอย่างจั่งซี้ สิเฮ็ดประโยชน์บางอย่าง เข้าจัก 30 นาทีก็ได้เด้ล่ะ กำหนดเอา พี่วิตกไว้ปุ๊บ แล้วก็ปล่อยวิตกวางออกปุ๊บ เข้าเรียงลำดับไป หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด กลับมาถอยออกไป ก็ปุ๊บเข้าไปเลย ตอนนั้นมันบ่รู้เรื่องหยังแล้ว ดับสัญญา บ่มีสัญญา บ่มีอิหยังเลย อันนั้นน่ะ โอ้ย เดินสิสูนี่ เข้าให้เบิ่ง มันสิเบิ่งได้จั่งใด ก็คือคนนั่งหลับอยู่ซื่อๆก็ได้ หรือนอนหลับอยู่ซื่อก็ได้แหม แม่นบ่ล่ะ ซั่นแล้ว เนี่ย ตอบให้มันแล้ว มันบ่แม่นของเฮ็ดได้ง่ายเด้จั่งนี้ โอ้ย อยู่ในประเทศไทยเดี๋ยวนี้สิมีพอห้าองค์บ่เดี๋ยวนี้ เข้าใจบ่ล่ะ ไปหาถามเพิ่นเบิ่งเอาเด้อ ผู้ใดเฮ็ดเป็น เฮาเฮ็ดบ่เป็น จักบ่ล่ะ ไปถามเบิ่งผู้เพิ่นเฮ็ดเป็นพุ้น อรหันต์ปฏิสัมภิทา อภิญญาพุ้นเนาะ เฮาละบ่ฮู้จักอรหันต์จักเป็นจั่งใด จึงมาถาม ย้านแต่เฮาหลง อันผู้บ่หลงอันนะ ยังสแต็กเหล้าอยู่ บักห่ามึง ดูเขาอีแตดหมา มีคำศัพท์ใหม่เลยเด้บาดนี้ นั่นแหละ สำหรับผู้ที่ถามนั่นก็เอาไปเฮ็ดเอาเบิ่งเด้อ ใส่คำนำ เพราะว่าเฮาบ่ฮู้จักว่าจะเอาหยังเป็นเครื่องนำเครื่องเกาะ ตามธรรมดาแล้ว คนเฮาสิอยู่โดยสุญญตา สุญญตาวิโมกข์ อยู่บ่เป็น อยู่กับความว่างอยู่บ่เป็น เพราะว่าเจ้าของบ่ทันถึงขั้นนั้น ก็เลยต้องเอาก้อนหินก็ได้ เอาพระเครื่องก็ได้ เอาก้อนลูกแก้วก็ได้ เด้อ มากำใส่มือไว้ก็ใส่คำบริกรรมนะมะพะทะไปเรื่อยๆ เรื่อยๆ อย่าคิดหยัง ให้อยู่เฉพาะคำบริกรรมเท่านั้น เดี๋ยวมันก็สั่นขึ้นมาเองนะ เดี๋ยวมันก็สั่นขึ้นมาเอง สำหรับผู้ถามเรื่องนี้นะ นั่นแหละ อันนี้ตอบให้ ส่วนลึกลับเข้าไปอีก ตอบแล้วเด้นั่น เข้าใจว่าคำว่าละสัญญาละแนวใด ตอบให้แล้วเด้นั่น คำว่าละสัญญานี่ ตาเห็นรู้นี่ ผู้หญิงผู้ชายรู้ สูงต่ำดำขาวรู้ แต่ไม่คิดไม่นึก เข้าใจบ่นี่ นั่นมันดับสัญญาแล้วเด้นั่นน่ะ ไม่ปรุงแต่ง แล้วก็พอใจแล้วไม่พอใจถูกดับออก ละออกแล้ว คือมันบ่คิดแล้วมันก็ละของมันเอาเองเด้ล่ะ นั่นแหล้ว ตา หู จมูก ลิ้น กาย รูป รส เครื่องเสียง ที่เฮารู้เฮาเห็น ไม่ว่าจะเป็นของนอกหรือของภายใน ของนอกคือเฮาเห็นกันเดี๋ยวนี้นี่ คืออธิบาย คือเรื่องอธิบายเสาไฟนั่นเด้ เห็นบ่ล่ะ เจ้าเห็นบ่เสาไฟ สายไฟ เห็น แต่ว่าเจ้าบ่คิด นั่นแหละมันละแล้ว บัดนี้เฮาถามย้อนหลัง เห็นบ่ เห็น นั่น ปัจจุบันขณะนั้นมันบ่คิด ตอนนี้มันคิดอยู่ คิดโดยสัญญา เห็นบ่ล่ะ มันจำของมันมาได้อยู่ไหม สมมุติว่าอันทางที่เคยเที่ยว คุ้นเคยอยู่ อยู่เสาต้นที่สามมันนะ อ๋อ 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 นี่จังซี่แหม ตอนเฮาย่างไปธรรมดา เสาไฟที่หนึ่ง ที่สอง ที่สามนี่ เฮาก็บ่คิดกับมันจักต้นเด้ล่ะ เห็นบ่ ถ้าเฮาบอกจุดหมายกันว่า อยู่เสาต้นที่สามนั้นได้เลี้ยวซ้ายนะ โอ้ เออ เข้าใจแล้ว แน่ นั่นแหละ มันละตอนบ่คิดนั่นแหละ ตอนนี้คิดอยู่ แต่ว่าบ่มีอารมณ์ปรุงแต่งต่อ มันเป็นแค่สัญญามาบอกกันซื่อๆ เข้าใจบ่ล่ะ นั่นแล้ว นี่เรื่องรูป ลักษณะท่าทางบุคคลสัตว์สิ่งของ เรื่องรสก็เหมือนกัน เผ็ดหรือเค็มมันก็ฮู้เด้ล่ะ เรื่องกินอาหารก็ดี เข้าใจบ่ล่ะ แต่ว่ามันบ่ได้นึกปรุงแต่งต่อเด้ เผ็ดก็รู้ เค็มก็รู้ จางก็รู้แหม โอ้ย เอาผงชูรสมาแน่นั่น ปรุงแล้ว เข้าใจบ่นี่ คิดนึกปรุงแต่งต่อ อยากได้ดังใจแล้วนั่น ผู้เขาฝึกแล้ว โอ้ย เขาเอาคนโคเลใส่กันคือหากหมานี่ตั๊วเนาะ แม่นบ่ซั่น แม่นเบิดแล้วอยู่พวกนี้ เรียกว่า โอ้ย อีหยังมันจะแซ่บแบบคือหากหมานี่ แล้วเฮาก็กินแบบนั้นแหละ ว่าซื่อๆ แล้วว่าให้เขาขี้เดียด เขาคิดเขาก็ขี้เดียดโลดแล้ว เข้าใจบ่ล่ะ ฮู้จักขี้เดียดบ่น้อ บัดนี้น้อพวกนั้น แต่อ้วนฮู้จักคำว่าขี้เดียดบ่ ฮู้อยู่ มันว่า เขาเป็นคนลาว คนบ้านนอก อยากว่าคนลาวดอก คนบ้านนอก มันบ่รู้ภาษาศัพท์ไทยคือเฮา ไทยกับพุทธะคือสิ่งเดียวกัน นี่ มีไผกล้าว่าบ่ ฮู้จักบ่ล่ะ พุทธะกับไทยนี่ เป็นผู้รู้ตื่นเบิกบาน เป็นอิสระ คือสิ่งเดียวกัน บ่แม่นแปลแค่โดยศัพท์ รากศัพท์ภาษา โดยเนื้อเลือดเนื้อเชื้อไขจริงๆ มาจากพุ้นเบิด ฮู้จักบ่นี่ นั่นแหละ เดี๋ยวนี้ก็ยังว่าเนาะ นั่นแหละ คำว่าละรูป ละ ละรูป ละรส ละกลิ่น ละเสียง พวกละบ่ได้เป็นแนวใด พวกเจ้าเห็นบักพริกในถุงบ่ บ่ทันกินอยู่เผ็ดหรอก เข้าใจบ่ล่ะบาดนี้ ขนาดเห็นอยู่บ่ทันกินอยู่เผ็ดแล้ว จั่งซั่นแล้ว บาดนี้เอาเรื่องผู้หญิงตัดสิน เห็นปั๊บ อ๋อ อีห่านี่เรื่อง เข้าไปแล้วน่ะ เกิดอารมณ์แล้ว เกิดแล้วเด้ ภพเกิดแล้วเด้นั่น เห็นซื่อๆ บ่คิดมันสิเป็นหยังเดี๋ยวนี้เนาะ บ่ปรุงแต่งไปตามสัญญาเดิมแหม เข้าใจบ่ บ่ทันสิบอกว่าฝึกไว้ ลมหายใจนี่ อุณาโลมนี่ รูป รส กลิ่น กลิ่นก็เหมือนกันตั๊ว หอมจั่งซี้ก็รู้ มันโดยสัญญามันหอมดอกมะลิรู้ หอมดอกจำปารู้ แม่นบ่ซั่น หอมดอกไข่เน่านี่ก็รู้ ดอกชบาบ่หอมเด้เนาะ ดอกกระดาษก็บ่หอมเนาะ จั่งซี้มันก็รู้ซื่อๆ เด้ล่ะ มันบ่ปรุงแต่งต่อในความอยากได้ เอามาเป็นเจ้าของแหม แม่นบ่ล่ะ บ่อยากได้ บ่อยากเป็น ก็ยังเว้าอยู่ รูป รส กลิ่น เสียงก็เหมือนกัน เสียงเพลงเฮาก็ฮู้ว่ามันม่วนหรือบ่ม่วนนั่นน่ะ แต่ว่ามันบ่ปรุงแต่งต่อ มันก็ธรรมดาเด้ล่ะ จั่งซั่นเด้ล่ะ หมอลำหมอร้องมันน่ะได้แต่เบิ่งเกิดนั่นน่ะ จั่งซั่นแล้ว เสียงฟ้าฮ้องฟ้าผ่าก็รู้เด้ล่ะ ถ้าบ่คิด มันก็บ่มีความกล้าและความกลัว เกิดบ่ได้ มันก็เฉยๆ ของมัน จักบ่ล่ะ เปี้ยปะเปี้ยงลงมานี่ ถ้าคนฝึกดีแล้ว มันบ่ค่อยตกใจดอกนะจั่งซั่น แต่ถ้ามื่นล้มมันก็ซาวหาอันเป็นสัญชาตญาณธรรมดาอยู่ นั่นแล้ว มันบ่ค่อยตื่นเต้นตกใจอีหยังดอก ตื่นนี่ตื่นอยู่ดอก หังบ่เต้น หังบ่ตกใจ หังบ่ปรุงแต่งต่อ คืองูนี่เลื้อยหลายมาเกี่ยวขานี่ โอ้อ้าวอ้าขยกขยงออกอยู่ หังบ่นึกต่อ เข้าใจบ่ล่ะ มันไปแล้วก็คือแล้ว ถ้าถามว่างูหยัง งูสิงก็ฮู้อยู่เด้ล่ะ บ่ล่ะ เสียงมื้อนั้น เวลาพวกอยู่ป่าจั่งซี้ เสียงผี เสียงหยัง หังเทื่อก็เป็นเสียงนกเด้ นกฮ้องคือเสียงคนไห้นี่เด้ เสียงคนเว้ากัน นกทื่อๆ มันเว้ากัน มันจีบกันเด้นั่นน่ะ มันถามว่าเจ้าอยู่ไสเด่น อยู่นี่ อยู่นี่นั่นน่ะ ทื่อๆ ทื่อๆ อู้ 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 เจ้าอยู่ไส เจ้าอยู่ไส อันทื่อๆ นั่น จักว่าล่ะ มันบ่แม่นขี้ถี่ ขี้ถี่เด้ หาตัวหลาย ของเขาเห็นหัวโตมันบ่แฮงดอก ฮ้องอยู่ใกล้ๆ เฮาเนี่ย บักใหญ่ส่ำกะต่าตั๊ว บ่ได้บินสูงเด้พวกนี้ บิน เวลาขึ้นกกไม้ก็ค่อยขึ้น กระดึกกระดึกกระดึกขึ้นไป แล้วตัวสินอนกลางเว็น จั่งซี้ล่ะ เวลาสิบินก็บินตกลงใกล้ๆ นั่นหนึ่งเด้ บ่ได้บินไปเลยคือนกอันอื่นเด้ พวกนี้ มันจีบกัน เฮาก็ ตัวหนึ่งอื้อฮืออื้อฮืออย่างพุ้น ตัวนี้ก็ทื่อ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 อยู่พี้ ได้บัดนี้ เพิ่นรู้จักหม่องกัน รู้จักว่ามันสิไปเซิงกัน หัวดีใจ เดี๋ยวนี้ โอ้ย ธรรมดาว่ะ แล้วเพิ่นนัดกันเด้นั่น เพิ่นดีใจเด้ เพิ่นหัวนั่น จั่งซั่นแล้ว นกบางอย่างก็ฮ้องคือเด็กน้อยไห้เด้ แต่ว่าของบางอย่างก็เด็กน้อยไห้อีหลี ย่างไปเบิ่งพุ้นเด้ แหม่ แม่อยู่เป็นธรรมดาบ่ แม่ก็ อืม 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 นั่นแหละ ห่วย มึงสิไปกวยกันอยู่ไกลๆ บ่ได้บ่ อีห่านี่คือกันเหรอวะ ถ้าเฮาเห็นจนชินแล้ว เฮาบ่ย้านดอก จักบ่ล่ะ ฝึกเอา สำหรับผู้บ่ทันได้ชิน เพิ่นจะพยายามคิดนะ ผู้วางจิตเป็นกลางได้แล้ว บ่คิดบ่นึกหยังแล้ว บ่ต้องไปคิดกับมัน บ่ต้องไปอิหยัง ฝึกไปซะก่อนละ ยังว่านั่นแหละ สิไปบอกหม่องมันสุดเลยก็บอกได้เบิดนั่นแหละ อย่าคิด จบละเนาะ แต่ว่ามันคิดติ มันบ่เคยพบ บ่เคยพ้อ อุ้มลูกรักเจาะอยู่ เฮาก็นั่งอยู่หั่น ก็อุ้มเจาะอยู่ใกล้ๆ เฮานั่นแหหละ เขาเดี๋ยวก็ส่งกลิ่นเหม็นหึ่งๆ มา ก็ฮู้ได้แล้วว่าเหม็น หังไปอย่างอื่นอีก คิดว่ามันสิมาฆ่าบ่ หรือว่ามันสิ บ่คิดเด้ล่ะ เฮ้ย เฮาอยู่พี้ อยู่ลมพี้ โอ้ย สารพัดเยอะแยะ ออกป่ามั่ง ไผจะฮู้นะ บ่เห็นจักเทื่อแล้ว นอนแต่อยู่ในเฮือนในมุ้ง นอนอยู่กับเมีย เซิงกันอยู่แหม บักบ่หลงนั่น ลูกเขาอีแตดหมานี่ มันสิรู้หาแมงบ่เดียวจังซั่น เบิ่งดูมัน ตั้งแต่ไปหาหม่องมืดๆ มันก็ย้านบ่แฮงแล้วแหมเนาะ แล้ว ไปเบิ่ง แต่มันจั่งฮู้จัก มันผู้บ่หลงนั่นน่ะ จั่งซั้นแล้ว นั่นแหละ เฮาต้องอาศัยการฝึกฝนตนเอง ประสบการณ์ ทุกคนรู้ได้ทุกคนนั่นแหละนะ รูป รส กลิ่น เสียง เฮาเห็นบักนาวนี่ เอาแตกปากออกแล้ว สัญญามันว่าเนาะ อันความส้มของมันในโพรงแก้มนี่แหม เถิดกินมะขามนี่ บ้าเอ้ย นี่แหละ นี่ว่าซั่น พวกแม่ชีนี่ก็อยากกินแล้ว แต่เว้าส่ำนี้ก็ตัวเอง กินแลงกับหยังมื้อนี้ เสือกหยังไปกิน ถามนะโมเลย เอาหยังไปกินแลง บ่มีเด้ เพิ่นว่า อย่าว่าตั๋ว มาม่าบ่ บ่มี เนื้อเด้ ช็อกโกแลต ก็เพิ่นว่า ถามไปถามมา มีหยังไปกิน บ่มีครับ ถามว่ามาม่าก็มันก็บ่มีอีหลี ขนมนั่นขนมนี่ก็บ่มี ถามขนมปังบ่ มาม่าบ่ ก็ว่าบ่มี ช็อกโกแลตบ่ซั่น เอ้า มันบ่ได้ตั๋วเด้ แต่มันซื่ออยู่ นั่นแล้ว เอา สมาทาน